আরবর বিশ্ববিখ্যাত বড় ফালোয়ান রুকানা, ইতার লই নবী কুস্তি খেইল্যে। হয়, তুঁই আঁর লই কুস্তি খেইলতে? হয় যে, একবার খেলিতাম চাই। হয়, তুঁই আঁর লই কুস্তি খেলিত ফারিবা না উয়া? আরবস্তানর মইধ্যে এন হনো মায়ে এইল্যা হনো ফোয়া জনম দিয়ে না, আঁর ফিট মেডির লই বাজাইবো যে, তুঁই আঁর বাড়ির মানুষ, সুইসাম মিক্কা মানুষ, সোজা মানুষ, তুঁই হইল্যা আঁর লই কুস্তি খেলিতে আইস্যো যে, আঁর লই কুস্তি ধরিতে ইত্যা ন? হয় না, কুস্তি খেলো, চলো। হয় যে আইচ্ছা, এঁত্তে ডরানি শুরু অইয়্যে। আঁর নবীরে দেইলে কাফের অলর হইলজা কাইঁপতো। এঁত্তে ডরানি শুরু অইয়্যে। হয় যে আইচ্ছা মুহাম্মদ, তুঁই তোঁয়ার খোদার হাছে মুনাজাত গরো, আঁই আঁর খোদা অলর হাছে মুনাজাত গরি। তো ইতা মুনাজাত গরে, এ লাত, এ মানাত, এ উজ্জা, এ হুবল। তোরারে বউত দিন খোদা হইলাম, আঁর বাড়ির ফোয়াগুয়া আঁর লই কুস্তি ধইত্তো চার। আঁত্তে ডর লার, ইবার লই কুস্তি ধইল্যে আঁই কেন আছাড় খাইয়্যুম ফোয়ান লার। তোরা বেগ্গুনে আঁরে এক্কিনি ঠেলি ঠুলি ফাস গরাই দে। ডঁর গরি হঅ না, নাউজুবিল্লাহ। ফারিবো না ইতারা, ঠেলি ঠুলি ফাস গরাই ফারিবো না? কুস্তি ধরি মাইজ্যে এক আছাড়, হয় যে নয়, আরুগ্গা মাইজ্যে, হয় যে নয়, আরুগ্গা মাইজ্যে, হয় যে নয়। এবার তৃতীয়, চতুর্থ বার যেত্তে আবার নবীর গজ বইয়ে হয় যে, খবরদার। এন আছাড় মাইজ্জুম দে, হবর আর কোরআন ফইত্তো ন, এনে গল্লো বিগুদি কই। বড় গরি হঅ না সুবহান। তুই আঁরে চিনস না? আঁই নবী। হয়, তোঁয়ার লই আঁর লই চুক্তি আছিল যে এক আছাড়ে 10 ছঅল, তিনবার আছাড় খাই 30 ছঅল লইয়েরে যাবি। হয়, আঁত্তে ছঅলর দরকার নাই। বড় গরি হঅ সুবহানাল্লাহ। হয়, তুই ইমান আন। হয়, জানে, তোঁয়ার হতা ইমান আননর দরকার। হয় যে, আঁই ইমান আইন্যুম। ওই মইধ্যে গাছ উগ্গা আছে দে, গাছ ইবারে এক্কিনি ডাকিলে তোঁয়ার হাছে আইলে ইমান আইন্যুম। কারণ আঁর ইমান আকিদা দে নবী হয় দে ইবার হতা গাছে ফুনে, বাঁশে ফুনে, আসমানে ফুনে, চন্দ্রয়ে ফুনে, সূর্যয়ে ফুনে, বনর হরিণে ফুনে, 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 কুল খোদাই ফুনে। বড় গরি হঅ না সুবহান। হয় যে আঁই হইতাম ন, তুই যা। হয় যে আঁই আঁর হতা ফুনিবো না, হয় তুই যাস না, তোরে বেলায়েত দি, যা। তুই যাইয়েরে হবি দে, ইয়া শাজারু, এই গাছ, ইন্না মুহাম্মাদান কাদ ইয়াদউকা ফি হাজরাতিহি। মুহাম্মদে তোরে ইবার হাছে ডাকের দে, ডাকের দে। এইল্যা হইয়েরে যাইয়েরে ডাক মার গই। ও রুকানা যাই যেত্তে ডাক মাইল্যো, রুকানা হয় যে চোগুর ফলক মারিবার আগে আঁই এন্দি তাই গেই গাছ নবীর হাছে চলি আইস্যি, বড় গরি হঅন না সুবহান। সুফিয়ে আহলে সুন্নত সুফি সাব হুজুর হিসাবে পরিচিত, ঠিক না বেঠিক? সুফি কাকে বলে? আঁরা তো জানে, ওই সাদা কুত্তা উগ্গা গত দি, উঁচল মিক্কা টুপি উগ্গা লাগাইলি, সাদা লুঙ্গি এক্কান ফিন্দি, মাইজর লই এক্কিনি ন মাতি টিনটা মাতিলি বেশি অই যাইয়ে। কেন? এইল্যা না? সুফি মাখুজ মিনাস সুফ বিল লুগাতিল ইউনানিয়া, মানাহু আল হিকমত। সুফ, সিন, ওয়াও, ফে, সুফ। এই সুফ শব্দত্তুন ইবারে যেঁত্তে আরবি ভাষাত লই গিয়ে, বাদা তাহরিফ সুফি হো গয়া। ইবা সুফ, সুফ মানি হেকমত, জ্ঞান বিজ্ঞান। তো সুফির মানি অইলদে দানিশমন্দ, জ্ঞানী, বিজ্ঞানী। ডঁর গরি হঅন না সুবহানাল্লাহ। ইবা সুফি শব্দ তাহকিক গরি। এতাল্লাই ইউনানর মইধ্যে দার্শনিক অলরে ফিলোসফি হয়, ফিলোসফি। এই সুফির লই ফিল উগ্গা শব্দ লাগাইয়্যে, ফিলা। ফিলা শব্দর অর্থ অইলদে প্রেমিক, মুহিব, ভালোবাসাকারী। তো যে ব্যক্তি এলমরে, মাদ্রাসারে, কোরআনরে, হাদিসরে, এলমে দ্বীনরে দেইত ফারে, ভালোবাসে, ইবাল্লাই মদরস বানায়, খানকা বানায়, এইবা এক নম্বর সুফি। ডঁর গরি হঅ সুবহানাল্লাহ। এইবা মদরস বানাইয়্যে হদ্দে না। সুফির এক মানি অইলদে সাহেবুল আখলাকিল হামিদা। আত-তাসাউউফ ফিল আসল হুসনুল খুলক, যার চরিত্র ভালা, এইবারে হয় দে সুফি। বড় গরি হঅন না সুবহানাল্লাহ। সুফি শব্দর এক অর্থ অইলদে আদ-দুখুল ফিল খুলকে সানিয়্যিন ওয়াল খুরুজ আন খুলকে দনিয়্যিন। যত ডইল্যা আহাম কুকাম আছে ইন বেগ্গিনত্তুন বাইর অই, যত ভালা কাম আছে ইন বেগ্গিন নিজর হাছলত যিবা বানায়, তার নাম সুফি। বড় গরি হঅ সুবহান। কিয়া কিয়া হইয়্যে দে সুফি ইবা সফাত্তুন আইস্যে। হয় যে যার উদ্দি ফবিত্র, ভিতরও হনো কিছু নাই ফবিত্র, কলবরে ফরিষ্কার গরি আল্লাহ, আল্লাহ রসুলর জাগা দি, উদ্দি ইবে ফরিষ্কার গন্ধ ন, ইবার নাম সুফি। বড় গরি হন সুবহানাল্লাহ। আঁরা বেয়াগ্গুনে জানি, আঁরার শরীলত এক্কান জাগা আছে, ইয়ানর নাম অইলদে কলব। কলব ভালা অইলে বেগ্গিন ভালা। কলবত বেরাম অইলে কিছু ভালা ন লাগে। আঁর নবী হদ্দে, ألا إن في جسد الإنسان لمضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب। মানুষর শরীলত আলিদা এক্কান মাংসপিণ্ড আছে, ইয়ান সুস্থ থাইলে, ভালা থাইলে, বেগ্গিন ভালা লাগে। নোয়াজ ন ফরর হঅ, আঁত্তে ভালা ন লাগেদ্দে। ডঁর গরি হন না, নাউজুবিল্লাহ। নোয়াজ ভালা লাগে যে, ন লাগে যে আছে না নাই? হ্যাঁ, ইবা ইতার ফুয়া ইবা একজা নোয়াজ ফরের। কিরে অইলে একজা নোয়াজ, বেগ্গিন ছাড়ি নোয়াজ কা ফরর? হয় নোয়াজত মজা বেশি। বড় গরি হন না, সুবহান। আর আরেকগুয়াত্তে মোটে ফোয়াল ন লার। ওডে রোজা ন রাখর কা? হয় রোজা ন রাখির যে, হয় আঁরে বেরে গ্যাস্ট্রিকে মারি ফেলাদ্দে খোদা। ডঁর গরি হন না, নাউজুবিল্লাহ। 11 মাস ইতে ফুরা ঠিক থাই, রোজা আইলে বেঠিক অই যায়গই, গ্যাস্ট্রিক অই যায়গই। এইল্লা আছে না নাই আঁরাত্তে? ইতার ওই ওডে কলব খারাপ অই যায়। আঁর নবী, ألا وهي القلب। ইয়ান অইলদে কলব। মাইনষে যেত্তে গুনা গরে, ওই ব্ল্যাক বোর্ড, ইয়া তো ব্ল্যাক বোর্ড নাই, ইয়া মাদ্রাসার মধ্যে ব্ল্যাক বোর্ড আছে না? White board. White board মানে সাদা বোর্ড, এডে হালা হালি দিলে কি উগ্গুয়া দাগ ফরে, আরেক্কান গুলা গইল্লে আরেগ্গুয়া দাগ ফরে, দাগ ফইতে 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 এডে আঁধার অই যায়, কিন্তু তার কিছু ফোয়া ন লায়, এডে আল্লাহরেও দেখা ন যায়, রসুলরেও দেখা ন যায়। ডঁর গরি হন নাউজুবিল্লাহ। তো যার উদ্দিও ফরিষ্কার, ভিতরেও ফরিষ্কার, ইবার নাম সুফি, হঅ না, ইবার নাম সুফি। কিয়া কিয়া হইয়ে আসহাবু সুফফাত্তুন সুফি। আসহাবে সুফফা আঁর নবীর হট্টা সাহাবা আছিল। মসজিদর বারান্দার মধ্যে রাইত দিন ফরি থাইক্তো। এক জাগা খালি يذكرون الله ويهللون। এক 24 ঘন্টা জিকির গইত্তো, তাহলিল ফইত্তো, নামাজ ফইত্তো, হত্তুন হানা আইবো, হত্তুন ফিনা আইবো, হত্তুন হঅর আইবো, ইনর হনো ধার ন যাইত্তো। দুনিয়াত্তুন বিমুখ অই আল্লাহর ঘরর ভুতর যাই আশ্রয় লই ফেলাইয়ে দে, এইনর নাম আসহাবে সুফফা। তাদের মত পথ আদর্শ যারা গ্রহণ করে, তাদের নাম সুফি। বড় গরি হঅ সুবহান। ইয়া হতা ইন হইলাম। أصل التصوف الوقوف في العبادة। তাসাউউফর মূল অর্থ অইলদি বেয়াগ্গিনত্তুন মন, বেয়াগ্গিনত্তুন মনরে, মুখরে ফিরাই এবাদতর মইধ্যে এতেকাফ লন, الوقوف في العبادة। ওই রোজা আইলে এডে এতেকাফ ন লয়? লয় না ন লয়? দুনিয়াদারি বেয়াগ্গিন ছাড়ি দি। এতেকাফ মানে মসজিদত থাকন ন। আল্লাহ, বউ ফোয়া বেয়াগ্গিন ছাড়ি দি। বাড়ি ঘর ছাড়ি তোর ঘরত আইস্যি দিয়া। ডঁর গরি হঅ না সুবহানাল্লাহ। ইবারে হয় দে এতেকাফ। যদি আঁসা আঁসা এতেকাফ এইল্লা অয়, আল্লাহ হয় যে তুই যেহেতু আঁর মেহমান, আঁর মসজিদর মইধ্যে এরে লুডন, ঘুম যন, হ্যাঁ, ইন হনো জায়েজ নাই, তোল্লাই জায়েজ। বড় গরি হঅ সুবহানাল্লাহ। মুতাকাফি অলে এডে ন খায়, খায় না ন খায়? এডে জায়েজ অই গিয়ে তোল্লাই। ইবা আল্লাহর মেহমান। তে যারা দুনিয়াদারি ছাড়ি এবাদতত মগ্ন অই, দুনিয়াবি মান সম্মান ইজ্জত আবরু বেয়াগ্গিনত্তুন মুখ ফিরাই, মইষ গরু আইন্না ন চার, ন চার। চাইলেও হতা আছে না নাই? যারা এগিন ন চায়, দুনিয়ারে লাথি মাইজ্জে, তাদের নাম সুফি। বড় গরি হঅ সুবহান। এ অলির তারিফ অইয়ে। الولي والعارف بالله تعالى وصفاته حسب ما يمكن المواظبة على الطاعات المجتنب عن المعاصي المعرض عن الانهماك في الشهوات واللذات. বড় গরি হঅ সুবহানাল্লাহ। অলি হয় যে যিবা আল্লাহ চিনে, ইয়া তো বেয়াগ্গুন বলি। ন বুঝো? ডঁর মিক্কা, খোয়াইশা মিক্কা শরীর অইলে ইবা অলি। এ আল্লাহরে হয় হবেডা হইত ফারিব, মুলুইও তো হইত ফারিব। من هو الله؟ اللہ وہ کون ہے؟ আল্লাহর এক্কান সংজ্ঞা দঅ তো চাই আঁর সামনে। হন মুলুই ফারে, হন জ্ঞানী ফারে। হইতে তুই। অলি হয় যে যিবা আরেফ বিল্লাহ, আল্লাহ চিনে। সত্তাগত ভাবে চিনে, গুণগত ভাবেও চিনে। আল্লাহর মারেফত যিবাত্তে অর্জন অইয়ে ইবা আল্লাহর অলি। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহর সংজ্ঞা কেনে দিবেন? আল্লাহ কারে কয়, কারে কেনে দিবেন? وهو لا يمس ولا يحس ولا يرى ولا يدرك ولا يعقل وهو فوق العقل। আল্লাহ বলা হয় এমন সত্তাকে যারে ধরা যায় না, অনুভব করা যায় না, ছোঁয়া যায় না, অনুমান করা যায় না, দেখা যায় না, আন্দাজ করা যায় না। আকল যেখানে শেষ, এলম যেখানে শেষ, এর উপরে যিনি, তার নাম আল্লাহ। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহ, আল্লাহ হজন? হয় যে একজন। এন গরি কোনাকুন্না গরি এক উগ্গা লেখা দিবে না? এন গরি ওয়ান উগ্গা দিলে দিবে না? الله واحد لا من طريق العدد। তুঁই এন গরি এক লেইক্কো দে বাংলাতে এক ইবা ন তো আল্লাহ। তুঁই এন গরি ইংলিশত ওয়ান লেইক্কো দে ওয়ান ইবা ন। আল্লাহরে হনে চিনে? المواظب على الطاعة، حتى أن الولي الكامل لا يترك المندوب। ফরজ, ওয়াজিব, সুন্নত, নফল, সুন্নতে মুআক্কাদা, জায়েদা, ফরজে কেফায়া, ফরজে আইন, ইন তো অদে ফালন গরে গরে একেবারে মুস্তাহাব, মুস্তাহসান, মন্দুব ফইজ্জন্ত ন ছাড়ে দে, ইবার নাম আল্লাহর ওলি। ডঁর গরি হঅ সুবহানাল্লাহ। আকাশর উত উড়িত তাইল্লি, বাতাসর উত উড়িত তাইল্লি, ফানির উত আঁড়িত তাইল্লি, অনে ন জ্বলাইলি, ইনে অলি অলে গরিত ফারে, কিন্তু এন্ডেল্লে এগিন গইল্লে এগিনরে অলি হোয়া যাইতো। المجتنب عن المعاصي, যেতাইন গুনাহ আছে, সগিরা হঅ, কবিরা হঅ, একবারে ইক্কিনি তানিক রাই ফরিমান গুনাহ ইনত্তুন ফইজ্জন্ত বাঁচি থাই দে। দুনিয়ার লোভ, লালসা, টিঁয়া ফইসা, ধন দৌলত, বেয়াগ্গিনিত্তুন মুখ ফিরাই, নিজরে নিজে আল্লাহর মিক্কা গরি ফেলাইয়ে দে, ইবার নাম আল্লাহর ওলি। বড় গরি হঅ সুবহানাল্লাহ। বউত হতা হই ফেলাইলাম। أصل التصوف الفناء. الصوفي لا يملك ولا يملك. সুফি হনো কিছুর মালিকও ন অয়, ইবার মালিকও হনো কিছু ন অয়। لأنه فاني في ذات الله تعالى، مستغرق في بحار معرفة الله تعالى. যিবা আল্লাহর মারেফতত ডুবি যায়, আল্লাহর সত্তাত নিজরে বিলীন গরি ফেলায়, ফানি ফিল্লাহ, وہ صوفی ہے۔ বড় গরি হঅ সুবহান। সুফি সাব মানি, ইয়া বিশ্ব সুফি সম্মেলন গরো। এদ্দুর উচল টুপি উগ্গা দি গরি, সাদা হঅর এক্কান ফিন্দিবো, আর এক্কান গঅত দিবো, আর উগ্গা গঅত দিবো, আজি নুয়াল এক্কান লইবো, সুফি সাব যাতে নোয়াজ নাই, কালাম নাই, হজ নাই, জকাত নাই, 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 দাড়ি নাই, টুপি নাই, কিচ্ছু নাই, এইতে বলে সুফি সাব। বড় গরি নাউজুবিল্লাহ ন হইবে? অনরার এডে হনো এইল্লা সুফি আছে নি? এইনর নাম অইলদে খত্তি সুফি। রোজনর মইধ্যে আঁরার জানা মতে সুফি সাব হুজুর হিসাবে দুগুয়া প্রসিদ্ধ। উগ্গুয়া ইবে আজিয়া যিবার ওরসত আইলাম, আর উগ্গুয়া অইলদে সিদ্দারি সুফি সাব। ঠিক না বেঠিক? বড় গরি হন সুবহানাল্লাহ। এইন হনো সাইনবোর্ড লাগাই, টাইনবোর্ড লাগাই সুফি অইয়ে দে ন। ইন আল্লাহর তরফত্তুন অইয়ে দে। ইয়ান সুফি সাব হুজুর ইত আইস্যে হিসাবে হুজুরর দোয়া ফাইবাল্লাই, নজর ফাইবাল্লাই, এক দুইবার হইলাম যে এরি। এই সুফি লই হতা হইলে আর হনো হতা হইতো ন, আর মিক্কা যাইম। ইবে আঁসা আঁসা সুফি। বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। ইত আইস্যে দে হুজুরর মাদ্রাসা এক্কান আছে। এতল্লা আঁই যদি মাদ্রাসার হতা দুইয়োন ন হই, মৌলানা সেলিম রেজভী স্যার আঁরে গাইল দিবো, হইবো দে হুজুররে এতাইন আঁই হই আনিলাম মাদ্রাসার হতা, তুই কিনি ন হঅ। কি হন হইয়ুম মা হঅ দিয়ো? বেশি হইতো ন, অনরা বিরক্ত অইতো ন, টিঁয়া টুঁয়া খুঁজি দেন ন। টিঁয়া অনরে আঁইর এনে দঅন ফরিবো। নদি উফাই নেই দি। আঁই টিঁয়া খুঁইজ্জুম দে হনো। টিঁয়া খুঁইজ্জে ন দঅ। ইন বার্ষিক সভা টভাত খুঁজিবো। এই আইজকাইল টিঁয়া খুঁজো না। আঁই নাঙ্গলমরা মাদ্রাসার ভাইস প্রিন্সিপাল, কামিল মাদ্রাসা। আঁই টেলিফোন গরি ওডে আঁতিয়ান লাইবে ইন দি যা। 50,000, 1 লাখ, 30,000, 2 লাখ, এইল্লা দি যাইগই। এই আগর ডইল্লা ওয়া এক আড়ি ধান দঅ, 2 সের চইল দঅ, ইনর আমল আছে না? ইয়া লক্ষ লক্ষ টিঁয়ার কারবার। তো অনরা যারা এলাকাবাসী আছন, অনরারে আফে চিয়ে ধইজ্জে। আফে চিয়ে ধরন বুঝন না? গিলি ফেলাইলি, অইছে না মাঝে। গিলি ফেলাইলি, মরি যাইবো। ছাড়ি দিলি, কানা অই যাইবো। আফে যদি চিয়ে ধরে, চিয়ে ইবা যদি আফে গিলি ফেলায়, আফ খালাস। আর যদি ছাড়ি দে, চোখ গিয়ে গই। অনরারে আফে চিয়ে ধইজ্জে দে ইয়া। মাদ্রাসা ছাড়ি ন ফারিবেন, গরিতো ন ফারিবেন, এইল্লা অবস্থা। মাদ্রাসা ছাড়ি অনে হনো মিক্কা যাইত ন ফারিবেন। অনর হাঁদর উঅর মইধ্যে সুই সাব হুজুর ইয়ান তুলি দিয়ে দে। ডঁর গরি হঅ, সুবহানাল্লাহ। হয় যে আঁই যে ফথর ফথিক, আঁর এলাকার মানুষ অলরে আঁই এই ফথত বানাইয়ুম। তোঁয়ারা যদি মাদ্রাসারে ন চঅ, তইলে কিয়ামতর ময়দানত জোয়াব দঅন ফরিবো। ঠিক না বেঠিক? এতাল্লাই মাদ্রাসার টিঁয়া দঅ, ফইসা দঅ, ফোয়া দিয়ো, ছা দিয়ো, জাগা দিয়ো, এন দিয়ো, হন দিয়ো, হই হুজুর কেন চান্দা তুলিবো, ফানলা, আঁরা আছিলাম জোহরর মইধ্যে দুয়া তরুত টরুত খাইয়ুম, কিছু ওয়াজ কালাম গইজ্জুম, ইয়া চান্দা লইবো, ফানলা, আঁই চান্দা টান্দা লইতাম ন। চান্দা এনে যাত্তে যাত্তে ওয়াজিব অই আইরে লাইন ধরি দিয়া লাইবো। বড় গরি হঅ, সুবহানাল্লাহ। মাদ্রাসা হতা এহন হই। আল্লাহ হঅ যে আঁই আয়াত দি উগ্গুয়া আরেক্কান হই দিয়ে। ما كان المؤمنون لينفروا كافة، فلولا نفر من كل فرقة طائفة ليتفقهوا في الدين. বড় গরি হঅ, সুবহানাল্লাহ। ইয়ান হন জাগা হয় যে? মগদাই নে? মগদাই। এই মগদাইর মানুষ বেগ্গুন মাদ্রাসাত যাইয়েরে ফন্না ফরি মুলি সাব অনর দরকার নাই। ডঁর গরি হঅ না, সুবহানাল্লাহ। ইবা কোরআনর আয়াত গরি, আয়াতর তর্জমা গইজ্জি। কিন্তু ফইত্যেক গেরামত্তুন, ফইত্যেক সমাজত্তুন, বাড়িত্তুন উগ্গুয়া অইলেও যঅন ফরিবো। এই উগ্গুয়া ইবা যাই মুলি সাব অইয়েরে যদি আইয়্যে, তইলে বেগ্গুন নিষ্কৃতি ফাইবেন। ডঁর গরি হঅ না, সুবহানাল্লাহ। ফইত্যেক মুসলমানর উঅরে এলম তালাশ গরন ফরজ। ইন হাদিস ন হইজ্জে, উগ্গুয়া দুগ্গুয়া হাদিস ন। তই এনে বরকতর ফুলন না। আঁই ক্বালা রাসূলুল্লাহ হইলে সাল্লাল্লাহু ফরিবেন। ন অইলে অনে অইবেন যে সবচাইতে বড় বকিল। নবীর নাম ফুনি সাল্লাল্লাহু ন ফরে যে ইতাত্তুন ডঁর বকিল আর নাই বুলি হঅ না। ইয়াত্তুন ডঁর বকিল আর ওই আতর ফেরদি ফানি ন ফরে যে ফিঁইরে দুধ দুয়াই খায় যে ইতে ন। ইয়াত্তুন ডঁর বকিল অইল যে আঁর নবীর নাম ফুনি দরুদ ন ফরে যে ইতে। ইয়াত্তুন বড় বকিল আর। قال رسول الله ফরন, ফরন। صلى الله عليه وسلم، طلب العلم فريضة على كل مسلم. طلب العلم فريضة على كل مسلم ومسلمة. طلب العلم واجب على كل مسلم. طلب العلم واجب على كل مسلم ومسلمة. طلب العلم حتم لازم على كل مسلم. يا أيها الناس، خذوا العلم فإنه، خذوا العلم حتى يقبض، حتى يقبض. يا أيها الناس، اطلبوا العلم من المهد إلى اللحد. اطلبوا العلم ولو كان بالصين. বড় গরি হঅ, সুবহানাল্লাহ। 500-600 700-800 হাদিসর একেবারে হই দিলাম। ইন বেগ্গুনর মোট হতা অইয়ে দে, ফইত্যেক মুসলমানর উঅরে, মাইয়াফোয়া মরতফোয়া বেগ্গুনর উঅরে এলম তালাশ গরন ফরজ। মাইয়াফোয়া মরতফোয়া এলম তালাশ গরন ফরজ, মানি যাত্তে যেদ্দুর দরকার এদ্দুর ফরজ। মাইয়াফোয়াত্তে মসলা যিন লাইবো ইন অনত্তে লাইগবো ন, ইতিল্লাই ইয়ান ফরজ। অনত্তে যিন লাইবো ইন ইবাত্তে লাইগবো ন, অনল্লাই ইন ফরজ। সদরত্তে সদরর মসলা শিকন ফরিবো, নইলে ইতে এরি চইল লই ফাজাই চইল মিয়াইরে বেচিবো। কয় দূর ইন বেচন জায়েজ আছে মাল্লা। বড় গরি হন না, নাউজুবিল্লাহ। নারকুল তেলর লই হরগুয়া চইল মিয়াই বেচি লাইবো, পাম অয়েল দিয়েরে বেচি লাইবো। সদর ভাই অল গোসা টোসা ন অইয়ন, যারা বেচে ইতারারে হইদ্দে, অনরারে হইর নে, আঁরার ইক্কা বেচে, এডে রোজা নজু ন বেচে। বড় গরি হঅ সুবহানাল্লাহ। চাচি অলে চাচির মসলা শিখন ফরিবো। ওমা, চাচার কথা কোরআন হাদিসত আছে না নাই? ওই শোনা মাত্র আছে না নাই? আল্লাহ কয় যে, "أأنتم تزرعونه أم نحن الزارعون؟" তুই চাষ গরস দে না আঁই গরিদ্দি? তুই তো ফল আয় গইজ্জুস দে, ট্রাক্টর এক্কান লই গিয়ুস, গরু দুয়া লই গিয়ুস, এডে ফুডে চুডে সুন্দে বুন্দে ওই, এডে ধান কট্টা ছিঁড়ি দিয়ুস, ইন ফুঁচি যন আছিল। এই ন ফুঁচিয়েরে, ইন হুঁদা দি গ্যাস বাইর গইল্লো হনে? তুই চাষ গইজ্জুস দে না আঁই গইজ্জি? ডঁর গরি হঅ না, সুবহানাল্লাহ। ওই চাচি অলে চাচার মসলা শিখন ফরিবো, সদরে সদরর মসলা শিখন ফরিবো, মৌলানা সাব মৌলানা সাবর মসলা, ইমাম সাব ইমামর মসলা শিখন ন ফরিবো না? আজি আসরতর মধ্যে এক জাগার মধ্যে নোয়াজ ফরি, আঁরা বেগ্গুনে ঢাকার ইমাম গরি দিলাম। ইতে যাই যে এনগরি থিয়ে, সেরাইয়েরে থিয়ে, এক হাত ফাঁক গরি। আঁই কইছি, "ওয়া, হনো অসুবিধা ন থাইলে ঠেঙরে কুড়ো।" ইতে মসলা ইয়ান ন জানে দে। ইবারে হদ্দে আঁরা ইজ্জত গরি দি। তে তোর ফাঁক গরিয়েরে তুই আরবস্তানর মধ্যে হট্টা আছে দে, ঠেঙর লয় ঠেং বাজাইয়েরে থিয়ে। ইতে যে তনর গান যে কিনি টানিয়ে লাইবে, ইতে আরো সেরাই লাইবে। বড় গরি হন, নাউজুবিল্লাহ। কথা বুইজ্জন না? ইটা হাদিসর মধ্যে কয় দে, "ولا تترك الفرجة", বিচকান্দি ফাঁক ন রাইবে, হেতল্লাই ঠেঙর লয় লাগাই দিয়ে দে। তনে যে তিক্কে টানিয়ে লাইবে, ইতে আরো সেরাই লাইবে। আঁই একবার আফগানি উগ্গুয়ারে সেরাইতে সেরাইতে, আঁই যে হদ্দুর সেরাইতে আরো চাই। খতিবে খতিবর এলম জানন ফরিবো। কিন্তু গোডা গেরামত্তুন উগ্গুয়া আলেম অন, বেগ্গুনে ধরি ফরি উগ্গুয়া মুলুই বানন বেগ্গুনর উঅরে ফরজ। বড় গরি হঅ সুবহান। উগ্গুয়া যদি ন বানাই, তইলে অনরা বাঁচি ন ফারিবা। এই আলেম বানাইবাল্লাই আলেমর ফেক্টরি বানাই দিয়ে। গোডা দুনিয়ারে ফঅর গরিবাল্লাই হউয়া সূর্য লয়। অনরা কিনা আল্লাহ মাতন না? হউয়া লয় সূর্য? এক উগ্গুয়া? এ উগ্গুয়া কাম খালাস তো। গোডা গেরামত মুলুই উগ্গুয়া অইলে অইবো, তিন্নুয়া লাইগতো না, চারগুয়া লাইগতো না। ডঁর গরি সুবহানাল্লাহ ন কইবে না? অইবে হাদিস ফইজ্জে নাই, কিনি গরি ফুন্নি, ভালা গরি ন ফুনি। কুন আলেম অন, মুলুই অ, ও মুতাআল্লেমান, অথবা ছাত্র, ও মুস্তামিআন, মুলুইর হতা শুনইন্যা, ও মুহিব্বান, মুলুইরে দেইত ফারইন্যা, ولا تكن خامسا। 5 নম্বর ন অইয়ো, এই চাইরগানত থাকো। ডঁর গরি হঅ, সুবহানাল্লাহ। মাদ্রাসা প্রতিষ্ঠা গরিবাল্লাই, এলম শিখিবাল্লাই, এলম শিখাইবাল্লাই আল্লাহ, আল্লার রসুলে কোরআন হাদিসর মধ্যে অর্ডার দিয়ে। বড় গরি হন সুবহান। হুজুর, মাদ্রাসা কারে কয় কইত ফারন নি? হ্যাঁ, কইত কেন ফাইত্তাম? যেডে আরবি ফড়ায় এনরে মাদ্রাসা ন। যেডে কোরআন ফড়ায়, হাদিস ফড়ায় এনরে মাদ্রাসা। মিছা হতা। যেডে ফেকা ফতোয়া ফড়ায় এনরে মাদ্রাসা। মিছা হতা। অনরা খুব খেয়াল গইজ্জন না কি করি, কিনি গণ কইর। বিশ্ববিদ্যালয়ত কোরআন হাদিস ফড়ায় না ন ফড়ায়? ওই সুতারা ন মাতন, মাতন না আল্লাহ, ফড়ায় না? এডে আরবি ডিপার্টমেন্ট নাই, এডে কোরআন হাদিস ফড়ইন্যা নাই, এডে ডক্টর ফক্টর না, আঁরা এডে কত বড় বড় আলেম অলর হাছে ফইজ্জি। আছে না নাই? হনো ফলও হই না, ইউনিভার্সিটির, চিটাং ইউনিভার্সিটির ইয়ান মাদ্রাসা অই গিয়ে, যেহেতু কোরআন হাদিস ফড়ার এডে। হই না? অনরা মাতন না, বুঝতে লাগুন না? বেশি ভোক লাইগ্যে নি হনো? ভোক লাগিলে ছাড়ি দিম। হই না, মাদ্রাসা হই না? ইস্কুলর মধ্যে ধর্মীয় শিক্ষক উগ্গুয়া আছে না নাই? এডে মৌলানা হয় দুগ্গুয়া ন আছে না? ইবা এডে কোরআন হাদিসর হতা ন ফড়ায় না? আগর যুগত আঁরার মুরব্বি অলে এডে বউত আরবি ফইজ্জে, 40 হাদিস মুখস্থ গইজ্জে। বউত বুড়ো বুড়ো মুরব্বি অলে হয় না, আঁই 40 হাদিস জানি। আর আইজকাইলর যুগর মুলুই অলে উগ্গুয়া হাদিসও ন জানে। ডঁর গরি হন না হুজুর। আগর যুগর বুড়ো বুড়ি অলে 40 হাদিস জানে। আঁই মিছা হতা কইর না, এডে বুড়োত্তু ফুছার লন। ইস্কুলর মধ্যে হাদিস ফড়াইতো। ইয়া আইজকাইল ওয়াজ গরেদ্দে মুলুই হট্টা, ইতাত্তুন ফঅর, ইতাত্তুন ডঁর, ইতে উগ্গুয়া হাদিসও ন জানে, ইতে বলে মুলুই। ডঁর গরি নাউজুবিল্লাহ। এই মুলুইত্তুন আল্লায় ফানা চায়। কোরআন ফড়ায় দে, হাদিস ফড়ায় দে, ফেকা ফড়ায় দে, ফতোয়া ফড়ায় দে, আরবি শিখায় দে, ইয়ানরে মাদ্রাসা ন হয়। ধর্মীয় মাদ্রাসা কয় যে, দ্বীনি মাদ্রাসা কয় যে, কোরআন হাদিসত্তুন দিন ধর্মর হতা যিয়ান আসল হতা, ইয়ান বাইর গরি ফোয়া অলরে এইয়ান শিখাইলে এইয়ান দিনি মাদ্রাসা। বড় গরি হঅ সুবহান। কলকাতা আলিয়া মাদ্রাসা নাম ফুইন্নন না অনরা? কলকাতা আলিয়া, ঢাকা আলিয়া, ইয়ান আগে কলকাতা আলিয়া আছিল। কলকাতা আলিয়া মাদ্রাসার প্রিন্সিপাল আছিল যিতে ইংরেজ লর্ড, কি এক্কান নাম, Lord, Lord. Half pant ফিনতো, হাফ প্যান্ট। কোরআন ফরাইত্তারে, হাদিস ফরাইত্তারে, কিন্তু ইতে ইসলাম ধর্ম গ্রহণ ন গরে। হ্যাঁ, তো ইতাত্তু ফুছার লইয়ে ছাত্র অলে, স্যার, অনে তো কোরআনও জানন, হাদিসও জানন, ইসলামও জানন, বেগ্গুন জানন, ईमान क्यों नहीं ले आते? কয় যে, ভাই, ये तो तुम्हारे कुरान ने फैसला कर दिया, ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة। तुम्हारे कुरान ने ये फैसला कर दिया, मैं ईमान नहीं लूंगा। বড় গরি হন, নাউজুবিল্লাহ। ইতে কোরআন হাদিস ফরায় না ন ফরায়? হন না, ফরার না ন ফরার? ইতে মুলুই নি? চিটাগাং ইউনিভার্সিটির মধ্যে আঁরার উগ্গুয়া স্যার আছিল, নাম কইলে স্যারর অসম্মান অইবো, এতাল্লাই ন কই। ইবা আছিল জিন্দিক, জিন্দিক চিনস না? মানি নাস্তিক, নাস্তিক। আল্লাহরেও ন মাইনতো, রসুলরেও ন মাইনতো, ধর্ম টর্ম ন মাইনতো। কিন্তু কোরআন হাদিস বউত জানে। ইবা আঁরারে ফরাইতো। তো ফরাইবার সময় কইতো যে উর্দু তকরির গইত্তো। मुसलमानों के नबी ने फरमाया, ইতার নবী ন, মুসলমানর নবী কই। ডঁর গরি হন, নাউজুবিল্লাহ। ইউনিভার্সিটি ফইজ্জন না? ডক্টর শরফুদ্দিন নাম ফুইন্নন না? ডক্টর শরফুদ্দিন মারা গিয়ে। তে মুলই সাব না? আরবি জানিলে ইবা মুলই নি? আবু জেহেলে আরবি জানে না ন জানে? ওই জানা বাজু। আবু লাহাব, উতবা সাহেবে আরবি জানে না ন জানে? বাংলাতে আগাগোড়া কোরআন শরীফর ফইলে তর্জুমা গইজ্জে যে ইতার নাম অইয়ে যে গিরিশ চন্দ্র সেন। ইবা মুলই সাব না? হ্যাঁ? কিয়া ইবা কোরআন শরীফ জানে যে তো, অনরা তো কোরআন দেইলি, হাদিস দেইলি, লাম্বা কুত্তা দেইলি, হরি দেইলি, ও বুকলে ইবা বউত ডঁর হুজুর, ডঁর হুজুর, গিরিশ চন্দ্ররে মুলই হঅ না, মৌলভী গিরিশ চন্দ্র সেন। এইল্লা হঅ না। আঁরার হতা তো গোসা অই যান গো অনরা। হয় না? এর হক যে কোরআন ন ফরের না? ওই অডেরি, আঁরার বিপরীত দিন আছে এডেরি। ফরার তো কোরআন। আঁই ন ফরার বুলি কই। তো মাদ্রাসা হন্নান? কোরআন হাদিস সামনে রাখি, এত্তুন দিনর আসল হতা যেগুনে বাইর গরিত্তারে, বাইর গরি ফোয়া অলরে শিখায় ইয়ানরে হয় যে দিনি মাদ্রাসা, বড় গরি হন সুবহানাল্লাহ। যতক্ষণ পর্যন্ত দিনি মাদ্রাসা থাইবো, দিনি আলেম দুনিয়াত থাইবো, আল্লাহর অলি অল থাইবো, এতক্ষণ পর্যন্ত আল্লাহ দুনিয়া ইয়ান ভাঙতো ন। এহন আঁত্তে বাঁচিবার লাইলে মাদ্রাসা বাঁচাই রাখন ফরিবো। এই মাদ্রাসা গেলি গই, মুলই গেলি গই, দুনিয়া ভাঙি ফেলাইবো বুলি হদ্দে আল্লাহ। বড় গরি হন সুবহানাল্লাহ। ইন মাদ্রাসাত আছি যে, মাদ্রাসার একর হতা কইলাম। উগ্গুয়া আয়াতর তর্জুমা গইজ্জুম। তই বুঝিবেন। قال الله تعالى عز وجل في كلامه المجيد: فلما قضينا عليه الموت ما دلهم على موته إلا دابة الأرض تأكل من سأته. হযরতে সুলাইমান আলাইহিস সালাম বড় বাদশা আছিলেন কি, বাতাসে পর্যন্ত ইবার হতা হুনতো। হযরতে সুলাইমান আলাইহিস সালামে বাতাসরে অর্ডার দিলে বাতাসে পর্যন্ত হুনতো। ইয়া তো মাদ্রাসার মধ্যে আরে ইয়া সরকারে মাদ্রাসা বেগ্গিন কলেজ বানাই ফেলার। এডেত্তুন হনো মুলই টুলই আগামীতে অইতো ন, ইয়া তো তোরা মোরা দেরি। আঁরা তো ছোট থাকতে ফরছিলাম দে, ফন্দনামা। با سلیمان داد ملک و سروری، شد مطیع خاتمش دی و پری۔ সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। হযরত সুলাইমান আলাইহিস সালামরে এন বাদশাই দিয়ে দিবে, তো উগ্গুয়া উঁড়ি আছিল। এই উঁড়ি ইবার দ্বারায় দিয়ো ফরি ভূত ফেরত বেগ্গুন ইবার হতা হুনন ফইত্তো। উঁড়ি ইবা কি জানন নি? ইবা উগ্গুয়া উঁড়ি নি? ইবার উদ্দি নাম লেখা আছিল যে মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ নবীর নাম লেইক্কে উঁড়ি ইবার দ্বারায় বেগ্গিনর উঅরে ইবার ক্ষমতা চইলতো। ইবা মসজিদ বাঁধের। মসজিদ বাইতুল মুকাদ্দাস আরো বউত দিন আগে বাইন্ধি। ইয়ান বাইতুল্লাহ শরীফ 40 বছর বাদে বাইন্ধি। সুলাইমান আইবার বউত আগে বাইন্ধি। মাগি ইয়া আবার পুনর্নির্মাণ গরের দেরি। ইব্রাহিম আলাইহিস সালামে, ইসমাইল আলাইহিস সালামে যেইল্লা খানায়ে কাবারে পুনর্নির্মাণ গইজ্জে, সুলাইমান আলাইহিস সালামে বাইতুল মুকাদ্দাস যিয়ান ওই ফিলিস্তিনত কিলাকিলি চলেদ্দে, এইয়ানরে ফুননির্মাণ গরেদ্দে, এডে দিয়ও আছে, ভূত আছে, ফেরত আছে, মানুষ আছে, বেগ্গুনে রাইতে দিনি গরের। এডে বিছকান্দি ইবার দুনিয়াবি হায়াত শেষ অই গিয়ে। হযরতে আজরাইল আলাইহিস সালাম আইস্যে। আসসালামু আলাইকুম, ইয়া নবী আল্লাহ। অনরে আল্লাহ যাইতো গই কই, আঁই আজরাইল। আঁরা বাজারত্তুন আইজ্জি, আঁড়ত্তুন আইজ্জি, শঅরত্তুন আইজ্জি, মাদ্রাসাত্তুন আইজ্জি, ইক্কেত্তুন ইক্কে যাইজ্জি, আঁরার হায়াত শেষ অই গেলে আজরাইলে ঠোঁডারা বারাই চিবি ধরিবো দে আধা ফঁতত, ফুছার লইবো না, ওয়া তোঁয়ার টাইম শেষ অই গিয়ে, তোঁয়ারে নিতাম বু হই, তোঁয়ারে চিবি ধইল্লাম এইল্লা হইবো না? কিন্তু আল্লাহর এন হট্টা বন্দা আছে দে, যেগুনর হাছে, যেগুনত্তুন আজরাইলে অনুমতি লঅন ফরে। ডঁর গরি সুবহানাল্লাহ ন হইবে? আজরাইলে অনুমতি ন লইয়েরে হযরতে মুসা আলাইহিস সালামর হাছে আইয়েরে হইয়ার, এক সোয়ার মাইজ্জে যে এক কয় সোয়ারর চোগরে লর গরাই দিয়ে। সাক্কাহু। ছক্কা মারি দিয়ে বুলি হঅর। যাইয়েরে আল্লাহরে হঅর দে, আল্লাহ হার হাছে ফাটাইয়্যে? আঁই তো আজরাইল ইবা, তো আঁর আজরাইল, রুদ্দি আজরাইল, এক কয় সোয়ারর চোখ টোখ লামাই দিয়ে। কি মউত ইবা? ওই, আঁরাত্তে ফুছার লইবো না, অনত্তে ফুছার লইবো না, আঁত্তে লইবো না। কিন্তু আল্লাহর হট্টা বন্দা আছে যে ইতারাত্তে কেন গরিবো? ফুছার লইবো। সুলাইমানর যদি এই মর্যাদা অয়, নবীর মর্যাদা হদ্দুর? হয় যে আঁত্তে তো যাইতে অসুবিধা নাই, কিন্তু মসজিদ রই গিয়ে দে, আর দেন নি। মসজিদ বাঁধা ন অয়। আঁরা তো হইজ্জি বিল্ডিং এক্কান দোতলা বান্ধি চাইরতলা গরি ন ফাইল্লাম, ফোয়া দুয়ারে বিয়া গরাই, উগ্গুয়ারে বিয়া গরাই ন ফাইল্লাম, জমিন 5 খানি লই আর লই ন ফাইল্লাম, টিঁয়া এট্টা ব্যাংকত আছে, আত্তোরা রাখি যাইতাম, ভালা অইতো, আঁরা চিন্তা ইন গরির। আল্লাহর নবী সুলাইমানে হঅর দে মসজিদ রই গিয়ে। যখন দেখবে যে মানুষ মসজিদর সেবা শুশ্রূষা গরের, মসজিদরে মহব্বত গরে, তইলে জানি রাখো, ইবা ইমানদার। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ হয় দে, আজরাইল, সুলাইমানরে হঅ, ফরি টরি বাঁধি, চশমা টশমা লাগাই, জুব্বা টুব্বা ফিন্দি, লাডির উঅরে ভর দি, চোখ টোখ ফাগাইয়েরে থিয়াই থাইবার লাই, এদ্দুরর মইধ্যে তুই রুহান লই চলি আয়, সুলাইমান আলাইহিস সালাম এইল্লা থিয়াই থাইবো। বড় গরি হঅ না সুবহানাল্লাহ। এই মরণর আগে না ফরে? ফরে বুলি হঅ না। মরণর আগে না ফরে? এই লাডির উঅরে ভর দি থিয়ে এনগরি চাইরি। ওই তারা হয় দে, ও বুকলে, হুজুরে ভাত খাইতো ন যার, নোয়াজ ফইত্তো ন যার, উজু বানাইতো ন যার, ফায়খানা ফেসাব ন গরের দে, এক যে থিয়েরে বদা বদা চোখ ফাগাই আঁরার মিক্কা চাই রইয়ে, এই বলদর ডইল্যা, শুয়রর ডইল্যা রাইতে দিনে গরের দে এরে হাম। হাম গইত্যে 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 বাজ রওয়ায়েত আছে 1 বছর, বাজ রওয়ায়েত আছে 6 মাস। এই 6 মাস 1 বছর হাম গরে ওই মসজিদর উদ্দি গুম্বি টুম্বি দিয়ে একবারে উদ্দি অই গিয়ে। এন্দি we ফোকা উডি হযরত সুলাইমান আলাইহিস সালামর লাডির গুজ্জিয়ান খাইলি। লাডি যেঁত্তে বাই গিয়ে, সুলাইমান আলাইহিস সালাম আস্তে গরি শুই গিয়ে। ডঁর গরি হঅন না সুবহানাল্লাহ। ইতারা হয় যে কিরে? হুজুর তো দের খাইতে গিয়ে। যাইয়েরে চায় যে হুজুর নাই। ন লরেসর। যাইরে, আঁরা কিল্লাম যে। এতনে মসজিদ খালাস। বড় গরি হঅ সুবহানাল্লাহ। ইবা কোরআনর আয়াত হইলাম। এই যে সুলাইমান আলাইহিস সালাম এন্তেকাল অই গেল 6 মাস 1 বছর। উগ্গুয়ারে দুত্তি রই দে, ফুল্লি না, ওই জনমাতের ফুলের না, বাঁচদার না, হনো ডইল্যা বিকৃতি অই না। লাডির গোড়া খাই ফেলাইল কি, ইয়ার এক বিত বাদে সুলাইমান আলাইহিস সালামর ফা মোবারক, we ফোকা লাডির ধইজ্জে যে সুলাইমানর ফা মোবারকত ধইজ্জে না? তো তুই কিল্লা হঅর দে নবী মেডিয়ে গিয়ে, মেডিয়ে খাই ইয়ান গইজ্জে, অন গইজ্জে, তন গইজ্জে? ইন কোরআন হাদিস ন না? হযরত সুলাইমানর মৃত্যুর খবর we ফোকা ছাড়া আর হনিক্কায় ন দে। We ফোকায় লাডির গোড়া খাইলনর ফলে জিন অলে, ভূত অলে, ফেরেত অলে, মানুষ অলে, বেগ্গুনে জাইন্নি দে সুলাইমান আলাইহিস সালাম এন্তেকাল অই গিয়ে। এতদিন যে থিয়ে রই ন ফুলের, বাঁশ ন দার, হনো কিছু ন অর। কবরত গেলি না খালি ফুলি যাদ্দে, বাঁশ যাদ্দে, মেডিয়ে যাদ্দে। نباشد موت هرگز انبیا را، نه هر یک اتقیا و اصفیا را. صلاة یا رسول الله علیکم. এই যে কোরআন শরীফর আয়াত তো হইলাম, ইবার দ্বারায় নবী অল কবরত যনর ফরও ন ফঁচে যে, ন গলে যে, বিকৃতি ন অয় দে, ইবার দলিল দিলাম যে। এইন কোরআনত আছে দে ন না? আছে না নাই, হঅ না? এইন বাতেল অলর মদরসাত শিখাইবো না ন শিখাইবো, হঅ না? কিন্তু বাইতুল উলুমত শিখাইবো না ন শিখাইবো? এই এইল্লা হতা এড়াত্তুন বাইর গরি আকায়েদে আহলে সুন্নত যে মাদ্রাসাত হয়, ইয়ানর নাম দ্বীনি মাদ্রাসা। বড় গরি হঅ সুবহান। কোরআন সামনে, হাদিস সামনে, হতা হদ্দে বেঈমানর। আল্লায়ও হদ্দে আঁর কোরআন ফরি হট্টা গুমরা অইবো, আঁর কোরআন ফরি হট্টা হেদায়েত ইয়াফতা অইবো। يضل به كثيرا ويهدي به كثيرا। কোরআন সামনে। আঁই হই না। আঁরার বাংলাদেশত বাইরে গিয়ে, অনরার কাছে আস্তে আস্তে আইবো। কোরআনর উগ্গা আয়াত। يد الله فوق أيديهم। আল্লাহর হাত তাদের হাতের উপরে। মুতাজিলা অলে হয় দে আল্লাহত্তে আত আছে। আত হয় দে ইয়ান এক্কান অঙ্গ। যিবাত্তে নলা আছে, ফাঁচ্চো উঁর আছে, গোস্ত আছে, এই আছে, সেই আছে। আল্লাহত্তে কি এই আত আছে না নাই বুলি হঅ না? আছে না? তুঁই আল্লাহরে নিরাকার হইলে, আবার হঅ দে আল্লাহত্তে আত আছে। الرحمن على العرش استوى। রহমান আরশর উঅরে বইস্যে। ওয়াবি অলে মানি গইজ্জে যে রহমান আরশর উঅরে বইস্যে যে, রহমানর ভরে আরশ ইয়ান বলে এনে এনে হাঁইপ্পে। ডঁর গরি নাউজুবিল্লাহ ন হইবে? ওয়াজ এক্কিনি কঠিন অই গিয়ে, আঁই বুঝি। আল্লাহত্তে ভর ফাতল আছে না? উতুর দইন আছে না? আল্লাহ লতিফ বুলি হদ্দে ন না? আল্লাহ এত সূক্ষ্ম যে, এত সূক্ষ্ম যে দেহা ন যার বুলি হদ্দে ন না? আল্লাহ এত হাছে যে দেহা ন যার বুলি হদ্দে ন না? ইন বেগ্গিন হই আবার আল্লাহত্তে আত আছে বুলি কেনে হঅ? আল্লাহ হাছে ন? হাছে বুলি হন না? আল্লাহ হাছে ন না? قريب من المحسنين না? মুহসিনিন। হইল্লা হাছে? نحن أقرب إليه من حبل الوريد। হ্যাঁ, وهو معكم أينما كنتم، الله خبير بما تعملون। তিনি তোমাদের সাথে। তো ন দেইর কা? হয় যে আল্লাহ বেশি হাছে, তাইলে ন দেহর দে। ইয়ান এক্কান কাগজ ন না? এর মধ্যে লেখা আছে চন্দ্রবার্ষিকী কোরআন শরীফ আঁই ফরিত ফারির। চকুর ঢাকা আলা ফরো। ফারিবো না ফরিত হনিক্কা? ফরিত ফারিবো না? অনরা বুঝতে লাইগ্গুন না কি হই? ন, ফরিত ন ফারিবো। এই সমস্ত সূক্ষ্ম বিষয়গুলা যে মাদ্রাসাত ফড়ায়, ইয়ানরে হয় দে দ্বীনি মাদ্রাসা। বড় গরি হঅ সুবহান। কোরআন হাদিস আছে সামনে, হতা হদ্দে, فتبارك الله أحسن الخالقين। আহসানুল খালিকিন যেত্তে হইয়ে, খালেক শব্দর বহুবচন আইন্যি। তইলে আল্লাহ হগ্গুয়া আছে? তই এন্দিগুয়া অলে হদ্দে, 33 কোটি দেবতা আছে, ইতারা খারাপ কি হই, ডঁর গরি হঅ না, নাউজুবিল্লাহ। আহসানুল খালিকিন ন? খালেকুন জমা খালেকিন ন না? আল্লাহ খালেক, রাম টাম এগুন খালেক, এই বেক্কিনি ডঁর মিক্কা দিল। আঁরা হই যে এক খোদা, ইহুদি হয় যে দুই খোদা, খ্রিস্টানে হয় যে তিন খোদা, হিন্দু ভাই অলে হয় যে বউত খোদা, বউত খোদা, বহুত্ববাদী, একত্ববাদী, দ্বিত্ববাদী, ত্রিত্ববাদী, বহুত্ববাদী। ইতারার হতা এনরে আঁরার মুলুই হতা হদ্দে, আল্লাহ খালেক উগ্গুয়া, خالق في السماء وخالق في الأرض, আল্লাহ দুয়া। ডঁর গরি হন না, নাউজুবিল্লাহ। الله أحسن الخالقين, ইন বুঝন ফরিবো। إنا أنزلناه في ليلة القدر। আঁরা বেগ্গুনে জুটি কোরআনরে নাজিল গইজ্জি যে লাইলাতুল কদরত। ইন্না ইবা জমা ন? হ্যাঁ? ইন্না ইবা বহুবচন। সিঙ্গুলার নাম্বার ন, বেকি number, plural number. তা আল্লাহ বউত ন অইলে ইন্না কা হই? ইন্নি আনা হন। إني أنزلته في ليلة القدر। এইল্লা না হন আছে। তে ইন্না হই দে। তইলে আল্লাহ হগ্গুয়া আছে? ডঁর গরি হন না, নাউজুবিল্লাহ। আল্লাহ হগ্গুয়া না? ন বুলি হন না। আল্লাহ হগ্গুয়া? আল্লাহ ওয়াহেদ। আল্লাহ একজন। لا ضد ولا ند ولا حد للمولى، الآن كما كان ولم يلق زوالا. এই সমস্ত সহি আকিদাগুলা যে মাদ্রাসাত ফরায়, কোরআন হাদিস সামনে রাখি, ইবারে হয় দে দ্বীনি মাদ্রাসা। এইল্যা এক্কান মাদ্রাসা সুফি সাব হুজুরে অনারারে উপহার দি গিয়ে দে। বড় গরি কও সুবহান। এ হাদিস কইলিম বউত লম্বা। হযরত আবু যর গেফারিরে আঁর নবী কয় দে, ইয়া আবা যর, আন তাগদুয়া ওয়া তাআল্লামা আয়াতান মিন কিতাবিল্লাহি খায়রুন মিন আন তুসাল্লিয়া মিআতা রাকাতিন। ও আবু যর, বাইতুল উলুম মাদ্রাসাত যাই ফজরত উডিয়েরে যদি উগ্গা কোরআনর আয়াত শিখস, 100 রাকাত নফল নামাজ ফরনত্তুন তোল্লাই বেশি ভালা। বড় গরি কও সুবহানাল্লাহ। উগ্গা কোরআনর আয়াত ফরন, 100 রাকাত নামাজ ফরন। উবে কই দে, হাদিস মেশকাত শরীফর হাদিস, বুখারী শরীফর হাদিস কই দে, ফদলি কা ফদলি আলা আদনাকুম, উবে কই দে নাই, কিনি কিনি উন্নি। আলা উগ্গা সাধারণ আঁর ডইল্যা মাইনষে যদি 100 রাকাত নামাজ ফরি, গোডা দিন যাইবো গই, অইতে বলে উগ্গা আয়াত ফইল্লে সমান। বেয়ার গরি কও না সুবহানাল্লাহ। তো হুজুর, আঁই তো কোরআন শরীফ ফরি ন ফারি। তুঁই কোরআন শরীফ ফরনর দরকার নাই। তুঁই কোরআন শরীফ ফরনর ব্যবস্থা গইত্তে লাইগ্যো যে, তোঁর ফোয়া নাতি ফতি দিয়ো যে, জাগা দিয়ো যে, টিঁয়া দিয়ো যে, মাদ্রাসাত আইয়েরে সঅর দে, তুঁই অইলে সওয়াব ফাইবা দে। ডঁর গরি কও না সুবহানাল্লাহ। ওয়ালা আন তাগদুয়া ওয়া তাতাআল্লামা বাবান উমিলা বিহি আও লাম ইউমাল খায়রুম মিন আন তুসাল্লিয়া আলফা রাকাতিন। যদি হনো বিষয় এলম অর্জন গরো, এলমর হনো বাবর দুয়ার, হনো বিষয়র দুয়ার যদি খুলি দঅ, 1000 রাকাত নামাজ ফরনত্তুন তোঁয়াল্লাই উত্তম। বড় গরি কও সুবহান। এডে হেফজখানাত ফোয়া দিয়ো না ন দঅ? এডে ফোয়া হেফজখানাত ন আছে? হযরত আলীত্তুন রেওয়ায়েত। আলী হয় দে, মান কারাআল কুরআন। আলী ন, নবী হয় দে। আলী রেওয়ায়েত গরে দে, মান কারাআল কুরআন ওয়া হাফেজাহু অথবা ফাস্তাজহারাহু। রেওয়ায়েত বেগ্গুন একসাথে কই, যে আঁরা ওই সব সময় ইন ঘাঁটাঘাঁটি গরি তো, এইন কইলাম ফরে। হনিকিয়া কোরআন ফরেন, কোরআন হেফজ গরে, ওয়া আহাল্লা হালালাহু। কোরআনর মইধ্যে যিয়ানরে হালাল কয়, ইয়ানরে হারাম জানে। ওয়া হাররামা হারামাহু। কোরআনত যিয়ানরে হারাম কয়, ইয়ানরে হারাম জানে। আদখালাহুল্লাহুল জান্নাহ। ইতারে আল্লায় বেহেস্ত দিবো। ওয়া শাফফাআহু ফি আশারাতিন মিন আহলি বাইতিহি। ইতারে শফি বানাইবো, সুয়ারিশ গরইন্যা বানাইবো, ইতার সুয়ারিশ কবুল অইবো। 10 জনর বেলা ইতার ফরিবারর মানুষ 10 জন, যেই 10 জন দোজখত যন ওয়াজিব অই গিয়ে, এইল্যা 10 জনরে উগ্গুয়া হাফেজে সুয়ারিশ গরি দোজখত্তুন বেহেস্ত লই যাইবো। ডঁর গরি কও না সুবহানাল্লাহ। এনে গুনাগার ন। দোজখ ওয়াজিব, বেহেস্ত হারাম। এইল্যা গেজেটেড গুনাগাররে 10 জনরে বাঁচাইবো দে উগ্গুয়া। ডঁর গরি কও সুবহানাল্লাহ। সর্বপ্রথম শাফাআতর দুয়ার খুলিবো দে আঁর নবী। ইয়াশফাউ ইয়াউমাল কিয়ামা সালাসাতুন। তিন কিসিমে মাইনষে কিয়ামতর দিন সুয়ারিশ গরিবো। এই হাদিস ইবাত। 1 নম্বরত অইয়্যে দে আল আম্বিয়া, 2 নম্বরত আল উলামা, 3 নম্বরত শুহাদা। ইবা উগ্গুয়া হাদিস এর। আঁই হালিয়া ফইল্যাম দে, ইবারে হন, আঁই ওয়াজ গরিম। আঁই হালিয়া ফইল্যাম দে, আজি অলর অজর ব্যাপারে, এডে বউত আজি সাব ন আছন অনরা? যদি হনিকায় অজর ডইল্যা অজ গরে, ইবা হালাল টিঁয়া দি অজ গইজ্যে, অজর আরকান আহকাম বেগ্গিন অজে অজে ফালন গইজ্যে, মদিনা শরীফ যাইয়েরে জিয়ারত সিয়ারত গইজ্যে, বেগ্গিন গইজ্যে, এইল্যা আজি সাব কমপক্ষে 400 জন মানুষরে সুয়ারিশ গইত্তে ফারিবো। ডঁর গরি কও সুবহানাল্লাহ। আরো বড় গরি কও না সুবহানাল্লাহ। আঁরার দেশত মুলি হট্টা আছে, কয় যে, "নবীর লই কি অইবো? নবী ন জানে তোঁয়ারে বাঁচাইবো।" অনে দিতে লাইগ্গুন যে, ইয়ান লাভ গইত্তে লাইগ্গুন না ক্ষতি গইত্তে লাইগ্গুন, অনে ইয়ান কইজ্জে। উগ্গুয়া হাফেজে যদি 10 জন বাঁচায়, মুলুই যদি সুয়ারিশ গরে, আজি সাবে যদি 400 জনরে সুয়ারিশ গরে, তো মাদ্রাসার দরকার আছে না নাই? মাদ্রাসার দরকার আছে না নাই? মাদ্রাসাত্তুন কুজারা বাইরে তো মাদ্রাসা ইন লাইগ্গুন। যিন দ্বীনি আলেম বাইরে ইন লাইগ্গুন। সামনে কোরআন নি, মুখদি হতা হদ্দে রহমান। ডঁর গরি হঅ না সুবহানাল্লাহ। হয়দে হুজুর ইবার ওয়াজে আঁরে একবারে কারবার খারাপ গরি দি। আঁই যে হইর আল্লাহ হর, এডে আল্লাহ আইস্যিল নে? আল্লাহ হদ্দে, ইঁত আল্লাহ আইস্যে নে? ন, ইঁত আঁই যে হইর রসুলে হর। আল্লাহ দে আল্লাহর রসুলে আঁর ভিতরদি হদ্দে, বড় গরি হঅ সুবহান। এতাল্লাই সুন্নি হতা বাইর। আর যদি হনিকার হাঁদর উঅর শতান সোয়ার অয়, ইতে কোরআন ফরি, হাদিস ফরি, এই উল্টা উল্টা হতা হয়, আল্লাহ দুয়া রে, আল্লাহ তিন্না রে, আল্লাহত্তে আত আছে রে, আল্লাহত্তে ঠেং আছে রে, এন অইয়ে রে, হন অইয়ে রে, তন অইয়ে রে, নবী গায়েব ন জানে রে, অলি কিছু গরি ন ফারে রে, এই সমস্ত বাইলে আলতু ফালতু হতা ইন হয় দে। الصوفياء والأئمة يشفعون يوم القيامة في مريد لمريدهم ومقلديهم. মজহাবর ইমাম অল, এই সুফি সাব হুজুর তারা, শেখ অল, মশায়েখ অল, ইতারার মুরিদুল্লাই, ভক্ত অনুরক্তল্লাই, ওইতারা ইতারার মুকাল্লিদুল্লাই, মুকাল্লিদ ইবা অনরা ন বুঝন, অনুসারী, অনুসারীল্লাই কিয়ামত দিবসে সুপারিশ করিবে। বড় গরি হঅ সুবহানাল্লাহ। আরো বড় গরি হঅন না সুবহানাল্লাহ। হযরতে ইমাম শাফির এক মুকাল্লিদরে খবর দিয়ে, বড় আলেম। এডে আইয়েরে ইতারা শুরু গইজ্জে, من ربك وما دينك ومن نبيك وما إمامك وما قبلتك وما إخوانك। আতিক্কে হতুন ইমাম শাফি আইয়েরে হদ্দে, এইল্লা মাইনষত্তে আবার ফুছাল লন ফরে না? গোডা জীবন কাডাই ফেলাইয়ে দে ইসলাম ধর্মল্লাই। গেট আউট, যঅ গই। বড় গরি হঅ সুবহান। হুজুর, ইন অনে বানাই তুনাই হইলেন, বানাইয়েরে হইলেন না। কিতাবর নাম ফতোয়ায়ে আফ্রিকা। যদি চঅ ফারো, ফরো অবশ্য। ফতোয়ায়ে আফ্রিকাত্তুন হইলাম দে ইবা। ফতোয়ায়ে বাংলাদেশ ন। ইবা কিতাবর নাম ফতোয়ায়ে আফ্রিকা। আলা হযরত। বুঝজন না, ইবা আফ্রিকার মাইনষল্লাই লেইখ্যে দে। এই ইবাত্তুন এহর হইলাম দে, ওই সুফি সাব হুজুরর হতা ইদ্দে বারবার ইন চলি আইয়েদ্দে, আঁর এডে ভিতর ঘুরেদ্দে। যাক, এই মাদ্রাসা এইরকম মাদ্রাসা। তই অনরা মাদ্রাসারে চাইবেন, দেইত ফারিবেন, ভালোবাসিবেন। আজি আঁরা সুফি সাব হুজুরর ওরস গরি। ইয়ানরে কি হয় দে? ওরস হঅ না? ওরস মানে ঢোল বাজান, ডগর বাজান, মেলা বওয়ান, ফালন, কুন্দন, ইন এরি ন? অনরা কেইল্লা না? হইছি দে না? আঁরা মাইজভান্ডারর মানুষ উয়া, আঁরা বেগ্গিন জানি। আঁর বাড়ি মাইজভান্ডারর ঢাকদি। আঁরও গেরাম ইয়ান মাইজভান্ডারর বর্ডার লই লাইগ্যে। তে আঁরা এডে বেগ্গিন দেক্কি। এডে হুজুর বেগ্গুন চিনি, বেগ্গুন জানি। কিন্তু ওরস কাকে বলে ইয়া ন জানি। ডঁর গরি হঅ না সুবহানাল্লাহ। ফালন, কুন্দন, মইষর কুন্দাদি জিন্দাবাদ দঅন, হুঁইজদি গুতা দঅন, মদ হঅন, গাঁজা হঅন, জুয়ার ঘর বওয়ান, মেলা বওয়ান, এইন নামের ওরস না, ইয়ান না? ডঁর গরি নাউজুবিল্লাহ হঅ না। ওরস মানি যিবার ওরস অর, এক নম্বরর মধ্যে ইবার জীবনী আলোচনা অন গরি। আঁই পার্টিকুলার ন জানি দে ইবার ফইলার বছর অইতে। ইবা বলে 1901-র মধ্যে এরে ইবার শুভ আগমন অইয়ে। 1992, কত? 92 সালত ইবার এন্তেকাল অইয়ে। তো বাজে আঁই গম গরি ভালা গরি ন হই। আঁই কত্তুন হইতে গি। হ্যাঁ? 83 সালত মাদ্রাসা দি। আঁই তে 83 সালর মধ্যে হইতে মাদ্রাসাত ফড়ি আস্তমত। অনরার হইতে মাদ্রাসাত ফড়ি। এডে ডোমখালি থাইকতাম, বেশি দূর ন। তই এতল্লাই ফইলা এক নম্বরর মধ্যে এরে এইবার জীবনী আলোচনা অন ফরিবো। আঁর নবী ওরস যেইল্লা গইজ্জে, এইল্লা গরন ন ফরিবো? অনরা মাতন, মাতন। তো নবী ওরস গইজ্জে না ন গরে, মুলুরি তোয়াই বাইর গরি দিতো হঅ। আঁই তো বাইর গরি রাখি। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামত্তে একাধিক স্ত্রী আছিল, কউয়া স্ত্রী? হইছে না মাতের, কউয়া স্ত্রী? আঁরার মা কজন? নজন, 11 জন, 13 জন, এইন এক এক্কান মতেরই। এনে প্রসিদ্ধ অইলদি 11 জন। তুঁই আশেকে রসুল, নবী 11উয়া বিয়া গইজ্জে, আঁই নবীর সুন্নত ফালন গরিজ্জি হইরে তুঁই 11উয়া বিয়া গরিত ফারিবা না? হইছে না মাতর আর? মাতো না। এ আরবস্তানর মধ্যে উগ্গাত্তে বলে 41। বড় গরি নাউজুবিল্লাহ হঅ না। আঁরার আটাজারিত, আঁই চরি গরি যে আটাজারি, বাড়ি ফটিকছড়ি। আঁরার এডে ভন্ড ফইর উগ্গা বাইরি। এইতে আষ্টুয়া গইজ্জে বিয়া। আঁই ইতার নাম দিয়ি বউসা। হনসা? বউসা হঅ না। তই স্যার, অনরা ডরাইতে লাইগ্গুন, ডরাইলে আঁই ন ডরাই। ইবার নাম কিসা? এডে আঁর ডইল্যা মুলি অটা যাই ওয়াজ গরে দুয়া টিঁয়ার লাই হন। ডঁর গরি নাউজুবিল্লাহ। এই চারগুয়া উদ্দি বিয়া গরিত ফারে না? কোরআনর আয়াত হন, "ফানকিহু মা তাবা লাকুম মিনান নিসাই মাসনা, সুলুসা, রুবা, ওয়া ফি তাফসির জালালাইন, ওয়ালা তাজিদু আলা যালিক, লিআন্নাল আরবা খাসাইসু, লিআন্না জিয়াদাতা আলাল আরবাই মিন খাসাইসিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" চাইরের উফরে বিয়ে করতে ফারা, এটা আমার নবীর বিশেষত্ব। বড় গরি হঅ, সুবহানাল্লাহ। নবীত্তি 30 জন যুবকর শক্তি আছিল। আরো বড় গরি ন কইবে সুবহানাল্লাহ? নবী হয় যে যিবা এলমত বড়, নবী হয় যিবা শক্তিত বড়, নবী হয় যে যিবা হেকমতত বড়, বেগ্গিনত যিবা উদ্দি ইবাই তো নবী। আরবর বিশ্ববিখ্যাত বড় ফালোয়ান রুকানা, ইতার লই নবী কুস্তি খেইল্যে। হয়, তুঁই আঁর লই কুস্তি খেইলতে? হয় যে একবার খেইলতাম চাই। হয়, তুঁই আঁর লই কুস্তি গরি খেলিত ফারিবা না উয়া? আরবস্তানর মইধ্যে এন হনো মাইয়্যা হনো ফোয়া জনম দিয়ে না, আঁর ফিট মেডিল লই বাজাইবো যে। তুঁই আঁর বাড়ির মানুষ, উইসাম্মিক্কা মানুষ, সোজা মানুষ, তুঁই হইল্যা আঁর লই কুস্তি খেলিতে আইস্যো যে। আঁর লই কুস্তি ধরিতে ইত্যা ন। হয় না, কুস্তি খেলো। চলো। হয় যে আইচ্ছা, এঁত্তে ডরানি শুরু অইয়্যে। আঁর নবীরে দেইলে কাফের অলর হইলজা কাইপ্তো। এঁত্তে ডরানি শুরু অইয়্যে। হয় যে আইচ্ছা মুহাম্মদ, তুঁই তোঁয়ার খোদার হাছে মুনাজাত গরো, আঁই আঁর খোদা অলর হাছে মুনাজাত গরি। তো ইতা মুনাজাত গরে, এ লাত, এ মানাত, এ উজ্জা, এ হুবল। তোরারে বউত দিন খোদা হইলাম, আঁর বাড়ির ফোয়াগুয়া আঁর লই কুস্তি ধইত্তো চার। এ আঁত্তে ডর লার, এবার লই কুস্তি ধইল্যে আঁই কেন আছাড় খাইয়্যুম ফান লার। তোরা বেগ্গুনে আঁরে এক্কিনি ঠেলি ঠুলি ফাস গরাই দে। ডঁর গরি হঅ না, নাউজুবিল্লাহ। ফারিবো না ইতারা, ঠেলি ঠুলি ফাস গরাইত ফারিবো না? কুস্তি ধরি মাইজ্জে এক আছাড়, হয় যে ন অয়, আরেগ্গুয়া মাইজ্জে, হয় যে ন অয়, আরেগ্গুয়া মাইজ্জে, হয় যে ন অয়। এবার তৃতীয়, চতুর্থ বার যেতে আবার নবীর গজ বইয়ের কথা, খবরদার। এন আছাড় মাইজ্জুম দে, হবর আর কোরআন ফইত্তো ন, এন গল্লো বিগুদি কই। বড় গরি হঅ না সুবহান। তুই আঁরে চিনস না? আঁই নবী। হয় যে না, তোঁয়ার কথা ঠিক আছে, আঁর ফিডর উঁইজ্জানি টুঁইজ্জানি সোজা অই গিয়ে। আঁর তো আর ফোয়াদ ন। উঁইজ্জানি ভাঁগি গিয়ে। হয়, তোঁয়ার লই আঁর লই চুক্তি আছিল যে এক আছাড়ে 10 ছঅল, তিনবার আছাড় খাই 30 ছঅল লই এরে যাবো। হয়, আঁর তো ছঅলর দরকার নাই। বড় গরি হঅ সুবহানাল্লাহ। হয়, তুই ইমান আন। হয় যে এনে তোঁয়ার কথা ইমান আননর দরকার। হয় যে ইমান আইন্যুম। ওই মইধ্যে গাছ উগ্গুয়া আছে দে, গাছ ইবারে এক্কিনি ডাকিলে তোঁয়ার হাছে আইলে ইমান আইন্যুম। কারণ আঁর ইমান আকিদা যে নবী হয় দে ইবার কথা গাছে ফুনে, বাঁশে ফুনে, আসমানে ফুনে, চন্দ্রয়ে ফুনে, সূর্যয়ে ফুনে, বনর হরিণে ফুনে, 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 কুল খোদাই ফুনে। বড় গরি হঅ না সুবহান। হয় যে আঁই হইতাম ন, তুই যা। হয় যে আঁই আঁর কথা ফুনিবো না? হয় তুই যাস না, তোরে বেলায়েত দি, যা। তুই যাইয়েরে হবি দে, ইয়া শাজারু, এই গাছ, ইন্না মুহাম্মাদান কাদ ইয়াদউকা ফি হাজরাতিহি। মুহাম্মদে তোরে ইবার হাছে ডাকের দে, ডাকের দে। এইল্যা হইয়েরে যাইয়েরে ডাক মার গই। ও রুকানা যাই যেত্তে ডাক মাইল্লো, রুকানা হয় যে চোগুর ফলক মারিবার আগে আঁই এন্দি তাই গেই গাছ নবীর হাছে চলি আইস্যি। বড় গরি হঅন না সুবহান। আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, দরবারে সাইয়্যিদিয়া। জিন্দাবাদ। جاء الشجر نطق الحجر شق القمر بإشارته। বড় গরি হঅ সুবহান। ইল্লা বলা। 30 মানুষর শক্তি আছিল। হযরত ইব্রাহিম আলাইহিস সালাম খানায়ে কাবা বাঁধিয়েরে কঙ্কর কট্টা বলে বাঁইধ্যে দে। হ্যাঁ, আল্লাহরে হয় দে, আল্লাহ, কঙ্কর ইন কি দিম? হয় চাইর মিক্কা ছিঁড়ি দে। এ মাইজ্জে যে চাইর মিক্কা এডে ফাঁ গরি এক্কান আইয়েরে ইয়ান দি ফইজ্জে। বড় গরি হঅ না সুবহানাল্লাহ। ইত ফইজ্জে জানো না? ইন মসইল ন? চাই তুঁই তো বউত কাবিল বেডা। উগ্গুয়া কঙ্কর চাই মারো তো, এক্কান মাথা নিত ফারো নি? হযরত ইব্রাহিম আলাইহিস সালাম মক্কাত্তুন মানিল যে বাংলাদেশত আই গেল গই। তুঁই তোঁয়ার স্কেল দি নবী মাফো যে এন অইয়্যে, অন অইয়্যে, এদ্দুর লাম্বা, এদ্দুর বাইট্টা, তুঁই বউত বলি গর। তুঁই চাই উগ্গা ইটা মারো তো চাই হদ্দুর নিত ফারো। বড় গরি হঅ না সুবহানাল্লাহ। নবী অলর হনো তুলনা আছে না? তই বিয়ে তুঁই নবীর সুন্নত হই আসলেও গরিত ফারিবা না। নবীর ফইলার ইস্তিরি যিবা, ইবার নাম অইলদে মা খদিজা। ইবার নাম কি? ইবা থাইকতে আর হনো ইস্তিরি গ্রহণ ন গরে। ইবারে আল্লায় সালাম দিয়ে। ডঁর গরি হঅ না সুবহানাল্লাহ। বন্দারে আল্লায় সালাম দিয়ে দে। আঁর নবী ওই তসউউফ, ওই সুফি। দুনিয়াবি একদিন ছাড়ি ওই গারে হেরাত যাইয়েরে বই বই আল্লারে ডাকে। এই মা খদিজা বুড়া মাইয়াফোয়া। 55 বছর বয়স অইয়ে। টিফিন বক্সর মইধ্যে রুটি লই, হানা লই, গোস্ত লই, প্রিয় স্বামীর লাই লই যার দে এডে গারাত। যারা গারে হেরাত গেইয়্যুন ইতারা হইতারে, এই বুড়া মাইয়াফোয়া ইবা কেনে উডি লই? কেনে উডি লই? তে একদিনে যাদ্দে সোয়াদানি থাকিবে লই, হযরতে জিবরিল আলাইহিস সালাম আঁর নবীর হাছে আছে। জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, হাযিহি খদিজা, ইবা খদিজা। নবী ন জানে না ইবা খদিজা? হাযিহি খদিজা আতাতকা। নবীর ইবা অনর ইস্তিরি হযরতে খদিজা অনর হাছে আইস্যে দে। মাআহা ইনাউন ফিহি ইদাম ওয়া খুবজুন। ইবাত্তে উগ্গুয়া সোয়াদানির তাক আছে, এডে ভুতর তরকারি আছে এবং রুটি আছে। ওই যে এডে কি আছে, ইনি জিবরিল কেনে কইতো? ফাইজা আতাতকা ফাকরা আলাইহাস সালাম মিন্নি ওয়া মিন রাব্বিকা। অনর হাছে যেঁত্তে আইবো, আঁর তরফত্তুন, ইবা তো আঁরে ন দেখের, আঁই দেখিজ্জি। আঁর তরফত্তুন উগ্গুয়া সালাম দিবেন এবং অনর খোদার তরফত্তুন আর উগ্গুয়া সালাম। ডঁর গরি হঅ না সুবহানাল্লাহ। এই মা খদিজাতুল কুবরা এন্তেকাল অই গিয়ে। মা আয়েশা হদ্দে, মা গিরতু আলা আহাদিন মিন নিসাইন নবী, ওরসর হতা কইজ্জি। মা গিরতু আলা আহাদিন মিন নিসাইন নবী, মা গিরতু আলা খদিজা ওয়া মা রাআইতুহা। খদিজার লাই ছাড়া আর হনকিয়ার লাই আঁত্তে এইল্লা ইচ্ছা ন লাইগ্যো, আঁত্তে এইল্লা হাসদ ন লাইগ্যো, হাসদ ন, ইচ্ছা ন লাইগ্যো। অথচ খদিজারে আঁই ন দেখি, খদিজা আঁই নবীর ঘরত আইবার আগে দুনিয়াত্তুন গেইয়ে গই। উগ্গুয়া মানুষ দুনিয়াত্তুন গেইয়ে গই, ইবার লই আর হনো দুশমনি আছে না? হঅ না, আছে না? অনার ইক্কা মানুষ মরি গেলি, ইবা খারাপ অইলো, উয়া মানুষ ইবা কেন আছিল? বেগ্গুনে ভালা আছিল, হঅ না? এই ইবা মরি গিয়ে, ইবা আঁরে খারাপ তাইলে ইবা আর খারাপি গইত্তো আইস্তো ন, এতাল্লাই ইবারে মাফ গরি দিলাম। ইন কোরআন হাদিসত আছে, ইন হইলে লাম্বা অই যাইবো, ওয়াজ 1 ঘন্টা অই গিয়ে। বুঝন না? বরাবর 1 ঘন্টা 3 মিনিট অই গিয়ে ওয়াজ, ইন লাম্বা অই যাইবো, এতলা ন হই। কোরআন হাদিসত আছে দে। আল্লাহ হদ্দে ফেরেশতা। দেখন ইতে চোর আছিল, ডাকাইত আছিল, বদমাইশ আছিল। ডাকাইত আছিল ইতে, নমাজ ন ফইত্তো। এই ইতার বাড়ির মানুষ এহন যিগুনে চুরি গইজ্জে, ডাকাতি গইজ্জে, ইতারা হদ্দে ভালা আছে। তই উদে যদি আঁই অনরে ইতারে খারাপ কিল্লা হইতাম? দুর! মাহাউতু মা ফি ইলমি। আঁর এলমত যিয়ান জানা আছে, ইয়ান বুঝাই দিলাম, ইতে ভালা। ডঁর গরি হঅ না, সুবহানাল্লাহ। লাভ আছে না নাই? সাহাবা উগ্গুয়া মারা গিয়ে। আঁর নবীর সাহাবা মারা গিয়ে দে। ইবার জানাজার নমাজ ফরাইবাল্লাই নবী বাইরি। হযরতে ওমরে হয় দে, হয় যে, হুজুর, ইবার জানাজা ন ফরাইন। ইন্নাহু রাজুলুন ফাজিরুন ফাসিকুন। নমাজ কালাম ঠিক ন আছিল। মাঝে মধ্যে লাল ফানি খাইতো। নবী ন হুনে গেইয়ে গই। যাইয়েরে নমাজ তো ফরাইয়্যি ফরাইয়্যি কবরত নিজি লাইম্মি। তারফরে এর মধ্যে সম্ভবত যেট্টা আছে এগুন বেগ্গুনে হদ্দে, মেশকাত শরীফত আছে হাদিস। সম্ভবত বেগ্গুনে হদ্দে, হাল রাআহু আহাদুম মিনকুম আলা আমালিল ইসলাম। এই, ইতে তো মরি গিয়ে, বেগ্গুনে হর খারাপ আছিল, এন আছিল, তেন আছিল, এইল্লা আছিল, এইল্লা আছিল, এইল্লা তো হইস, ফুন্নি। এনে হনদিন এক্কান ভালা হাম গইজ্জে দে, হনকিয়ায় দেইক্কোস না? বড় গরি হঅ না, সুবহানাল্লাহ। হন ভালা হাম? এক যে এক্কান গইজ্জে দে। উগ্গুয়া হদ্দে দেখি, হয় কি? হদ্দে, ইন্নাহু হারাসা লাইলাতান ফি সাবিলিল্লাহ। আল্লাহ, এ রসুল, ইতে হনোদিন যুদ্ধত ন যাইতো। ইতে মারইন্যার ফিছদি, দইন্যার আগদি, ইতে হনোদিন যুদ্ধত ন যাইতো। আতিক্কা একদিন ইতে আঁরার ফোঁয়ারে যুদ্ধত গেইয়ে, সারা রাইত্তান আঁরা ঘুম গেই, ইতে তলোয়ার এক্কান লই লই আঁরারে আঁরার আইস্যই দিয়ে। বড় গরি হঅ না সুবহানাল্লাহ। কাম গইজ্জে যে ইয়ান। আঁর নবী ডাক মাইল্লো, ইয়া ফুলান, ও ফলানা মরি গেইয়্যে দে। ইন্না আসহাবাকা ওয়া আসদিকাক, ইন্না আসহাবাকা, তোর বাড়ির মানুষ বেয়াগ্গুনে ইয়াজুন্নুনাকা, ইয়াজুন্নুনা, ইতারা গুমান গরেদ্দে, ইন্নাকা মিন আহলিন নার, তুই বলে দুজখি। ওয়া আনা আশহাদু, আঁই সাক্ষী দিজ্জি, ইন্নাকা মিন আহলিল জান্নাহ। বড় গরি হঅ সুবহানাল্লাহ। আঁই নবী হইজ্জি তুই বেহেস্তি। লাভ আছে না নাই? মরা মাইনষর লগে হনোদিন কি ন গরিবেন? ওয়াবি অলে হয় যে, মানুষ কেন আছিল? হয় যে মরিবার আগে জেঁতা আছিল। মরিবার আগে বেরামি আছিল। ইউন শুধু জেঁতার দুশমন তো ন, বাতেল অল, মরারও দুশমন। এই তো মরার লগে হইল্যা গরছ। আঁর চাচা, আঁর জেডা, আঁর বাড়ির মানুষ ইবা চোর আছিল, ডাকাইত আছিল। ইবা আজিয়া মরি গিয়ে, আর চুরি গইত্তো আইবো না, ডাকাতি গইত্তো আর আইবো না? ইবা এক্কেবারে কিচ্ছু ন আছিল। ইবা তো কাফের বেঈমান মুশরিকত্তুন ভালা আছিল। আল্লাহ হদ্দে, ওয়ালা আবদুন মুমিনুন খায়রুম মিন মুশরিকিন। উগ্গুয়া মুমিন ফাসেক ফাজের বেনওয়াজি, ইতে ওই টেরাইম্মাত্তুন বউত ভালা। বড় গরি হঅ সুবহানাল্লাহ। টেরাম উগ্গুয়া ন আছে? ওই টেরাম, টেরাম ন চিনো? এ টেরামত্তুন ভালা বুলি হঅ। রিক্সা চলাই খাই যে, ট্যাক্সি চলাই খাই যে, ইমানদার, চাষ গরি খাই যে, গরিব মানুষ, এই ইতের মর্যাদা, ওই ডব্লিউ বুশ, ট্রাম্প, এই যিউন আছে ডঁর ডঁর রাজা মহারাজা, ইনত্তুন বউত ভালা। বড় গরি হঅ সুবহানাল্লাহ। এই যাক, হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার কথা কয় যে, আঁতি বেল্লাই সারা, রুব্বামা ইউকসিরু যিকরাহা। নবী এক জাগাত জিকির গইত্তো, খদিজা, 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 খদিজা এন আছিল, খদিজা এন আছিল, খদিজা এন আছিল, খদিজা এন আছিল, খদিজা এন আছিল। ইয়া আঁরা যেন সুইসা হুজুর জিকির গরি, সুইসা হুজুর এইল্লা আছিল, সুইসা হুজুর এইল্লা আছিল, সুইসা হুজুর এইল্লা আছিল। সুইসা হুজুর আঁরারে মদরসা দিয়ে, আঁরারে খানকা দিয়ে, আঁরারে হেফজাখানা দিয়ে, এতিমখানা দিয়ে, মসজিদ দিয়ে, ইন হইজ্জি ন না? এই এইল্লা জিকির গরন ইবারে হয় দে স্মরণ সভা, ওরস, ওরস। বড় গরি হঅ সুবহানাল্লাহ। রুব্বামা যাবাহা শাতা, ইবা বুখারী শরীফর হাদিস। বউত সময় দেখা যায় যে আঁর নবী নিজর আতে ছঅলরে জবাই গরি, ওয়া ইউকাত্তিউহা আযান, ইনরে টুরা টুরা গরি, ওয়া ইউবআসু আলা সাদাইকি খদিজা, আত্মীয় স্বজন খদিজার যেতা আছে বেয়াগ্গুনরে গোস্ত দি আইস্তো। বড় গরি হঅ সুবহানাল্লাহ। তে ওরস আঁরো এইল্লা গইজ্জুম দে। তে আঁর মতে আঁই ওরস গইল্লে অইবো না? মুলুইত্তু বুঝাইলাম না, ওরস গইল্লে গইজ্জুম। অনে যদি হন, আইনামা তুওয়াল্লু ফাসাম্মা ওয়াজহুল্লাহ, এই যিক্কা যাবে ইক্কা আল্লাহ আছে, এতদিন নোয়াজ পশ্চিম মিক্কা অই ফইজ্জিলাম, ইয়া কতদিন পুব মিক্কা অই ফরি, তই নোয়াজ অইবো না? ওই সিধারা নামাজর অইবো না? আঁরা হজ গরিবার লাই দূরে মক্কা শরীফ কিল্লাই যাইতাম? মক্কাত্তুন এক্কান সুন্দর মিক্কা এডে বান্ধিয়েরে হজ এডে গরিয়ে না, অইবো না? আঁর নবী হঅর দে, আল হজ্জু ফি আরাফাত, হজ এডে, এডে দুনিয়ার আর হন মিক্কা হজ নাই বুলি হঅ না, আর হন মিক্কা আছে না? ইয়া ঢাকা শহরর মইধ্যে উগ্গুয়া হজ বাবা বাইর অইয়ে, হন বাবা? হইছি তার না মাতি, ইতা ওয়াজ ন হুনে হন। হন বাবা? অদে কাবা শরীফ এক্কান বানাই, মানুষ হত্তারা আজি বানাই, লাব্বাইকা, লাব্বাইকা ফিরত যা। তুঁই ইউটিউবত সার্চ গরো না, এহন আই। আঁরার ফটিকছড়িত বেডি উগ্গুয়া বানাইয়ে এক্কান। তোঁয়ারা ফাইয়্যো না? ওই ওডে, বেয়াগ্গুনে যাইয়েরে বাঁই দি, কাবা শরীফ বানাই। ও কাদিয়ানি অলে পাকিস্তানত নে ইন্ডিয়াত বানাইয়ে। কাবা শরীফ বানার দে, কাবাত্তুন মানুষ ফিরাইবার দে খালি। আর তবলিগি অলে হজত্তুন বেশি সোয়াব বুলি হই, গইজ্জেতি গইজ্জেতি 4000। বড় গরি হঅ, নাউজুবিল্লাহ। ইন কি হই বুইজ্জো না? গণ হই ফেলাইলাম দে। ইন কয়েক ঘন্টার ওয়াজ 1 ঘন্টায় গরি ফেলাইলাম। মানুষ যেঁত্তে মারা যায়, ইজা উকবেরাল মাইয়্যিতু, মাইয়্যিতরে যেঁত্তে কবরস্থ করা হয়, আতাহু মালাকান আসওয়াদান আজরাকান। হালা রং আলা, চোখ নীলে নীলে ফেরেস্তা দুয়া আইবো। ইউকালু লিআহাদিহিমা আল মুনকার ওয়া লিল আখারি নকির। উগ্গার নাম মুনকার, আর উগ্গার নাম নকির। হঅ না, উগ্গার নাম মুনকার, আর উগ্গার নাম নকির। মোমেনর, ইমানদারর কবরত আইবো দে ইনর নাম মুনকার নকির ন। ইয়ান এক্কান নোয়া ওয়াজ ফুনো। ইনর নাম অইলদে বশির মুবাশশির। ন মুনকার, ন নকির। মুনকার নকির আইবো দে মুনাফেকর কবরত, কাফেরর কবরত। মোমেনর কবরত আইবো দে ইন সুন্দর চেহারা আলা। যদিও জাত উগ্গো, ইতারা সুন্দর চেহারা আর হালা চেহারা লই আইবো। সুন্দর চেহারা লই আইবো দে মোমেনর কবরত। আইয়েরে ইবারে বেহেস্তর শুভ সংবাদ দিবো। ডঁর গরি হঅ সুবহান। আইয়েরে মান রব্বুকা? তোর রব হন? ইবা কবরত যাইয়েরে যদি রব চিনে, রব্বি আল্লাহ যদি হয়, তইলে ইয়ান ইমানর পরিচায়ক ন না? হ্যাঁ? যে মানুষ কবরত যাইয়েরে পর্যন্ত আল্লাহরে ন ভুলে, তো ইবা ইমানদারর পরিচায়ক ন না? আচ্ছা, মান রব্বুকা হঅনর ফরে, এনসার দিয়নর ফরেও ইতারা আরো প্রশ্ন গরিবো না ন গরিবো? হঅ না, গরিবো না? তইলে বুঝা যার যে তুঁই তৌহিদি মৌহিদি হইয়েরে কাম অইতো ন। অনরা এডে হট্টা আছো না? সম্মানিত তৌহিদি জনতা, সম্মানিত তৌহিদি জনতা, এইল্লা হঅ যে হট্টা আছো না নাই? এই নূর ধরিয়েরে হইবো দে, আঁরা তৌহিদি জনতা ন, বেআক্কল। আঁরার নাম মুসলমান। তৌহিদ হয় যে যিবা আল্লাহরে এক জানে, এক মানে। কবরর মইধ্যে আল্লাহর কথা হইলে ফেরেস্তা অক্কলে ছাইত্তো ন, ইয়ার ফরে আরো প্রশ্ন গরিবো। তুই অনে তৌহিদি জনতা, তৌহিদি জনতা কিল্লা হঅ? বড় গরি হঅ না সুবহানাল্লাহ। আমার কিসের শঙ্কা, কোরআন আমারি ডঙ্কা, ইসলাম আমারি ধর্ম, মুসলিম আমার পরিচয়, আল্লাহ আমারি প্রভু, আমার নাহি নাহি ভয়। ডঁর গরি সুবহানাল্লাহ ন হইবেন? ইবা হনে লেইক্কে দে? নজরুল ইসলাম। হঅ না। আঁরার পরিচয় কি? মুসলমান। হুয়া সাম্মাকুমুল মুসলিমিন। তুই তৌহিদি জনতা, তৌহিদি জনতা কিল্লা হঅ? আঁই তৌহিদি জনতা ন রে। যখন কি এখন তৌহিদ মানে আল্লাহরে এক মানিতে বাঁচো আছে না? ওয়া মা দীনুকা, তোর ধর্ম হন? এবে হয় যে দ্বীনি আল ইসলাম, আঁর ধর্ম কি? ইসলাম। ও বুগলি। জামাত ইসলাম ন। এডে আঁর ভাই তারা হট্টা জামাত ইসলাম গরে দে আছে না নাই? জামাত ইসলাম ন, হেফাজত ইসলাম ন, নেজামি ইসলাম ন, দত ইসলাম ন। এডে আগদি ফিছদি কিছু নাই দি, একবার অদে অদে আল ইসলাম দি দিবি। ইন্নাদ-দীনা ইনদাল্লাহিল ইসলাম, ওয়া মান ইয়াবতাগি গায়রাল ইসলামি দীনা ফালান ইউকবালা মিনহু। আগদি ফিছদি কিছু নাই, আল ইসলাম। নবীরে আইয়েরে জিবরিলে হদ্দে, আখবিরনি আনিল ইসলাম। এই ইসলাম ইবার হতা হদ্দে। জামাত ইসলাম হইলে তো ফিডে আরো জোরে দিবো। হেফাজত ইসলাম, দত ইসলাম, যত ইসলাম আছে এরি। ইনর হতা হইলে হইবো যে কোরআনে হইয়ে আল ইসলাম, তুই আবার এডে ইসলামর আগদি ফিছদি বাড়াইস করে। আঁই হইজ্জি যুক্তি আছে না? এ জমাতি ভাই অল তাইলে ইতারাও ফুনন। কিসের জামাত ইসলাম, হেফাজত ইসলাম, দত ইসলাম? আমরা আল ইসলাম মানি। বড় গরি হঅ সুবহানাল্লাহ। আঁই কি আরে গাইল দিলাম না বা? আঁই গাইল দিছি না। আরো প্রশ্ন আছে না নাই? এই শোনা মাতের হন না? আছে। তইলে ইসলাম হইলে বাঁচো নাই। ওয়া মান নাবিয়্যুকা? তোর নবী হন? তোর নবী মুহাম্মদ হই। হয়, এইল্লা হইলে তুই। মা কুনতা তাকুলু ফি হাযার রাজুল। এই মানুষ ইবা কবরত নুরানি চেহারা লই আইস্যে দে, ইবা সম্বন্ধে তোমার কি আকিদা? বড় গরি হঅ না সুবহানাল্লাহ। আরে ইবা কে কে যায়? ওই যে এতন মান রব্বুকা, ওয়া মা দীনুকা, ওয়া মান নাবিয়্যুকা, ওয়া মা ইমামুকা, ওয়া মা কিবলাতুকা, এই খা, সেই খা, ইন কিল্লা কই দাঁড়ে। আঁই তো কবরর মইধ্যে আইস্যি দে ইবারে চাইবাল্লাই। এ মগজাইরুর জাগা বেগ্গিন ছাড়ি, জবিন বেগ্গিন ছাড়ি, বউ ফোয়া বেগ্গুন ত্যাগ গরি, আঁই ধুলো বনি, আঁর বাড়ির মানুষর কাঁদর উত উডি, তকবির কই কই আইস্যি দে নবী চাইবাল্লাই, এতন নবীরে ন দেখাই, ইন কিল্লা প্রশ্ন গইজ্জুস দে? হাজা মুহাম্মদ, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ সুবহান। এতল্লাই নবী দেখিবার দিন যিয়ান, ইয়ানর নাম ওরস, ইয়াত্তুন বড় খুশি আর অইতে ফারে না। বড় গরি হঅ সুবহান। ওরসর আরেক নাম অইলদে বেসাল। বেসাল মানি মিলন। বন্ধুর লই বন্ধু মিলে যে মঅতর দিন। আঁরা বেগ্গুনে হাঁদির নি, ইবা হাঁসে। ইবা হয় যে আজিয়া না। এতল্লাই মঅতর সংজ্ঞা দে বড় বড় জ্ঞানী অক্কলে আল মউতু জসরুন, মঅত অইলদে এক্কান সেতু। ওই এন্দে কইতাখালর উদ্দি সেতু এক্কান ন আছে, ফোল এক্কান ন আছে, এই কুলুর লই ওই কুলুর লাগাই দিয়ে দে, এই ইউসিলুল হাবিবা ইলাল হাবিব, বন্ধুরে বন্ধুর কাছে ফোঁছাই দে দে মঅতে। মঅত অইলদে হেজাব, মৃত্যু অই গিয়ে, ইবার আর হনো ফর্দা নাই। বড় গরি হঅ সুবহানাল্লাহ। খালাস, ইন টিন বেগ্গিন হই। ওই ফেরেস্তা অক্কলে হদ্দে, নাম, ঘুম যঅ। তুঁই ফরীক্ষাত ফাস গইজ্জো। ঘুম যঅ, ঘুম যঅ। ঘুম যাইতাম না। আরজিউ ইলা আহলি, কবরত্তুন উডি আঁর ঘরত যাইয়ুম। ফাউখবিরাহুম, ইতারারে হইয়ুম, তোরা আইয়ের ইন ইন হইয়ুম দে। ডঁর গরি হঅ না সুবহান। ইবা কবরত গিয়ে যে জানে না ন জানে? জানে বুলি হঅর না? কবরত গিয়ে যে জানে, ইবা হঅর যে আরজিউ ইলা আহলি, আঁই আঁর ঘরত যাইয়ুম। তারফর ফাউখবিরাহুম, তই ইতারারে খবর দিয়ুম। তই ফেরেস্তা অক্কলে হদ্দে না, এইল্লা যঅনর নাই। নাম কানাউমাতিল উরুস। নুয়া বউ, নুয়া দুলহা যেন্ডেল্লে নীরবে কিয়াই ন জানে যেন্ডেল্লে একালা ঘুম যায়, এইল্লা ঘুম যঅ। বড় গরি হঅ সুবহানাল্লাহ। এই উরুস হই দে ওরস। এই ওরস ইবাত্তুন লইয়ে দে। ফেরেস্তা দুয়া আইস্যে, কথাবার্তা হর এন্দি হুজুর গুয়াতি, এরে তলকিন গরে না, অনরা এরে তলকিন গরে না, ইতারা হুজুর তারা। হ্যাঁ? এই উরুত্তা এতিয়ে ফলানার ফোয়া ফলানা। এতিয়ার ফেরেস্তা দুয়া আইবো, তোরে এন এন হইবো, এন এন হইবো। তুই এব্বেরে ন ডরাবি, এন হইলে এন হইবি, এন হইলে এন হইবি, এন হইলে এন হইবি, এইল্লা হয় না? ইবারে হয় যে তলকিন বাদাদ দফন। হয় না এইল্লা? ওই চিৎকার ন মাতর, ন হয় ভালা। অনরারে তলকিন ন গরে? তই ফেরেস্তা উগ্গুয়ারে বলে আর উগ্গুয়ারে হয় দে, হয় দে হন নি? হুজুরর দৃষ্টি ফল্লাই এডে আঁরা খোয়াইশ গরিত ফারি নি। আঁরা আছিলাম দে ইতাত্তুন ফরীক্ষা লইবাল্লাই। এডে ফরীক্ষার হলত মধ্যে টেলিফোন গরি বেগ্গিন দে হই দের। তই আঁরা আর ইতাত্তে বুঝাইলে ফায়দা কি? চল ইতারা ইতা ঘুম যক, আঁরা যাই গই। বড় গরি হঅ না সুবহানাল্লাহ। ফি গুনিয়াতিত তালিবিন, আল মনসুব ইলা আব্দুল কাদের জিলানী। গুনিয়াতুত তালিবিনর মধ্যে শেখ আব্দুল কাদের জিলানী হাদিস ইবা আইন্যে দে। আরবি, আরবি। বাংলা টাংলা ইন হতা হইতে ন, ইন আঁই ন ফরি। এইবা উগ্গুয়া হইল। ফেরেস্তা অল আইস্যে। ইবা আতিক্কা ঘুমত্তুন উডিবো যে ইয়ামসাহু আইনাইহি। মুসিলা লাহুশ শামসু ইনদা গুরুবিহা। ইবা তেলাইবো দে আসরত্ত যারগই, সূর্য ডুবের ডুবের ফাল্লার, ইবা কবরত গিয়ে they in খেয়াল নাই। মানুষ দুয়া আইয়েরে হদ্দে, মান রাব্বুকা ওয়া মা দীনুকা, মানুষ মানি ফেরেস্তা, ফেরেস্তা, ওয়া মা দীনুকা ওয়া মান নাবিয়্যুকা ওয়া মা ইমামুকা ওয়া মা কিবলাতুকা। ইবা হদ্দে ওরে কিল্লাই বেড়বেড়র দে। আসরর নমাজর টাইম যারগই, চোগে ন দেখন না? দানি উসল্লি। আঁরে দুই রাকাত নমাজ, চাইর রাকাত নমাজ ফরিবাল্লাই দে। নমাজ ফরনর বাদে যেট্টা প্রশ্ন গরিবি, এট্টা বেগ্গুনর জোয়াব দিয়ুম। বড় গরি হঅ না সুবহানাল্লাহ। আসরর নমাজ, নমাজ ফরিলে লাভ আছে না নাই? ইবা তেলাইবো যে সূর্য ডুবি যারগই, হয় সূর্য ডুবি যার দে না। তই মুনকারে নকিররে হইবো, নকিরে মুনকাররে হইবো, ইতা কবরত আইয়েরে নমাজর হতা ন ফরে। ইতাত্তে আর প্রশ্ন গরি ফায়দা কি, চল আঁরা যাই গই। ডঁর গরি হঅ সুবহানাল্লাহ। এই ওরস। এই এনরে হয় দে ওরস। ওরস গরিবেন মাজারর রওজাত। এই ওরস জায়েজ হইন্যে বাইরে কিন্তু মাজারত যিয়ানত। নইলে ওরসরে আরাম হই। ওরসত আরাম কাম গরলে, নাচ গান গরলে, ওরসরে গাইল লই দিন, নাচ গান ইন লড়াইবেন দে। মসজিদত কুত্তা গরলে, গোসা অইতে লাইগ্গুন না? মসজিদত কুত্তা গরলে, মসজিদ ভাঁঙি লাইবেন না? হইলে গরিবেন দে। কুত্তা লড়াইবেন দে। তে এডে ঢোল গরলে, ই ডগর গরলে, ই ফালানি গরলে, ই গাঁজা গরলে, ই জুয়া গরলে, ই মাইয়াফুয়া গরলে, এই বেগ্গুন লড় না। ইন লড়াই নি আবার, ইন লড়। ওরস কিন্তু ঠিক থাইবো, বড় গরি হঅ সুবহান। আজিয়া সুই সাব হুজুরর ওরস, আঁত্তে বেশি খুশি লার, এতন ন গইত্তাম, আঁই এতন ওরস, এই মানুষজন অনরা দেখি বউত খুশি লার। আঁরা এইল্লা ওরস ফাইছি গত কাইল। যে দরবারর লই হুজুরর লই সম্পর্ক আছিল, জামিয়া আহমদিয়া সুন্নিয়া আলিয়া, বানিয়ে জামিয়ার ওরে যে গত কাইল দেইক্কন না, এডে ঢোল ঢগর বাজাইয়্যে না, নাইচ্যে না, কুন্দি না, টাইমে টাইমে নমাজ ফরন গরি। আঁই মুতি আসি যে এশার আগে। Just time, no complain. অদে অদে আজান দিয়েরে ইয়ান দি নমাজ ফইজ্যি, বেয়াগ্গুন নমাজ ফইজ্যি। অদে অদে নমাজ ফরন গরি। তুই এনা ফরস। তই ইবা খুশি অইবো। তে আয়াত যিবা ফইজ্যি, ইবার মানি আনি কিনি হই দিম, আজিয়া ওয়াজ খালাস। আল্লাহ হদ্দে, يا أيها الذين آمنوا اتقوا الله. ও ইমানদার অল, আল্লারে ভয় গরো। আল্লারে ভয় গরো মানে, আল্লারে ডরো মানে, আল্লার ডরে মসইদত ন যাইয়ো, এ কথা আর ন? এইল্যা না? অনরা আঁর কথা বুঝিতে লাইগ্গুন না? আল্লার ডরে মসইদত ন যাইয়ো, আল্লাহ আছে তো এডে। ইয়ান আল্লার ঘর ন না? ما معنى اتقوا الله, আল্লারে ডরো মানে কি? أي امتثلوا أوامره واجتنبوا نواهيه. আল্লায় যেতাইন নির্দেশ দিয়ে, আদেশ দিয়ে, ফালন গরো। আল্লায় যেতাইন মানা গইজ্যে, বেগ্গিন ছাড়ো। বড় গরি হও, সুবহানাল্লাহ। খেয়াল থাইবো না? ইয়ানরে হদ্দে আল্লারে ডরো, ইয়ানরে হদ্দে তাকওয়া, ইয়ানরে হদ্দে ফরহেজগারি। ইয়ান যে অবলম্বন গরিবো, ইবারে হদ্দে মুত্তাকি। মুত্তাকি ছাড়া অলি ন অয়। মুত্তাকি ছাড়া ওয়াজ শেষ। তই আল্লায় গইত্তো হইয়্যে দে এডে নমাজ আছে না নাই? হন না, অনরা মাতন, আছে না নাই? রোজা আছে না নাই? হজ আছে না নাই? জকাত আছে না নাই? চাইত্তো হইয়্যে দে এডে মদ ছাড়ন আছে না নাই? মিছা হতা ছাড়ন আছে না নাই? ফুরা শরীয়ত এই উগ্গুয়া আয়াতর ভিতরে আই গেইয়্যে দে। যেতাইন হইয়্যে ইন গরো, যেতাইন চাইত্তো হইয়্যে ইন ছাড়ো। আল্লাহ নমাজ কালাম বেগ্গিন ফইজ্যি, আবার আল্লাহ হদ্দে وابتغوا إليه الوسيلة। এ নমাজ কালাম ফরিয়েরে এনর উঅর ভরসা গরি বই ন থাইক্যো। বিচকান্দি বিশ্ব ডাকাইত উগ্গুয়া আছে, ইতার নাম শয়তান। তোঁয়ার আমল, তোঁয়ার ইমান, ইন বেগ্গিন ছিনতাই গরিবো। এতাল্লাই ছিনতাই ন অইবাল্লাই সরকারি সংরক্ষিত জাগা ভিতর ঘর লঅ গই, যেডে শয়তান যাইত ন ফারে। এই ইন অইয়্যে অলির দরবার, গৌসুর দরবার, নবীর দরবার, বড় গরি হও সুবহানাল্লাহ। لعلكم تفلحون. তই অনে সফলকাম অইবো। আল্লাহ আঁরারে বেগ্গুনরে বুঝিবার লাই তৌফিক দান গরো। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. اللهم صل على سيدنا محمد بدر التمام. اللهم صل على سيدنا محمد نور الظلام. اللهم صل على سيدنا محمد مفتاح دار السلام. اللهم صل على سيدنا محمد شفيع في جميع الأنام يا رب العالمين. يا عظيم السلطان، يا قديم الإحسان، يا دائم النعم، يا باسط الرزق، يا واسع العطاء، يا دافع البلايا، يا سامع الدعاء، يا حاضرا ليس بغائب، يا موجودا عند الشدائد، يا خفي اللطف، يا لطيف الصنع، يا مجمل الستر، يا عليما لا يجهل، يا كريما لا يبخل. تقبل دعانا ونداءنا وجلستنا وجلسة عرس صوفي سيد الحق من جانبنا ومن جانب جميع الحاضرين يا رب العالمين. মওলায়ে করিম শাহ সুফি সৈয়দুল হক রহমতুল্লাহ আলাইহির এই মাহফিলকে তুমি কবুল আর মঞ্জুর করো। আল্লাহ, এখানে কোরআন হাদিসের বয়ান হয়েছে, আল্লাহ, কোরআন শরীফ তেলাওয়াত হয়েছে, হাদিস শরীফ তেলাওয়াত হয়েছে, খানা মেজবানি হয়েছে, তবরুকাত হয়েছে, এগুলার সবগুলার সওয়াবকে কোটি কোটি গুণ বৃদ্ধি করে এলাকাবাসীর তরফ থেকে, আয়োজকদের তরফ থেকে, যারা টাকা দিয়েছেন, পয়সা দিয়েছেন, এসেছেন, বসেছেন, শরিক শামিল হয়েছেন, তাদের পক্ষ থেকে সোনার মদিনায় তোমার পেয়ারা নবীর দরবারে পৌঁছিয়ে দাও। আল্লাহ, আদম থেকে ঈসা পর্যন্ত সমস্ত নবীদের নামে নামে সওয়াব পৌঁছিয়ে দাও। আসহাবে রাসূলুল্লাহ, আনসার রাসূলুল্লাহ, মুহাজির রাসূলুল্লাহ, আহলে বাইত রাসূলুল্লাহ, ইতরতে রাসূলুল্লাহ, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুহাদ্দিসিন, মুহাক্কিকিন, মুদাক্কিকিন, উলামায়ে দ্বীন, ফুকাহায়ে দ্বীন, বিশেষ করে আল্লাহ আমাদের মাযহাবের ইমাম, ইমাম আবু হানিফা, ইমাম শাফি, ইমাম মালিক, ইমাম আহমদ ইবনে হাম্বল, ইমাম মুহাম্মদ, ইমাম আবু ইউসুফ, ইমাম বুখারী, ইমাম মুসলিম, ইমাম নাসাই, তিরমিজি, হাকিম, বাইহাকি, ইবনে হিব্বান, দারাকুতনি, দারিমি, আল্লাহ, আবুল হাসান আশআরি, আবুল মনসুর মাতুরিদি, হাসান বসরি, প্রত্যেকের নামে নামে সওয়াব পৌঁছিয়ে দাও। মাশায়েখে তরিকা কাদেরিয়া, চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, রিফাইয়া, খিজরিয়া, শাজুলিয়া, বরকাতিয়া, দাইমিয়া, তাইফুরিয়া, ওয়াইসিয়া, করনিয়া, মাইজভান্ডারিয়া, যত বড় হক তরিকা আছে, প্রত্যেক তরিকার শেখদের নামে নামে সওয়াব পৌঁছিয়ে দাও। শেখ আব্দুল কাদের জিলানী, মাহবুব সুবহানী, কুতুবে রব্বানী, পীরে লাসানী, শাহবাজে লামাকানী, কান্দিলে আরশে রহমানী, নূরে ইয়াজদানি পীর মীর আবু মুহাম্মদ আব্দুল কাদের জিলানি, খাজা খাজাগান খাজা মঈনুদ্দিন চিশতি আজমিরি সঞ্জরি, বাহাউদ্দিন নকশবন্দি, মুজাদ্দিদ আলফে সানি, শেখ আহমদ সেরেন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, মাহবুবে এলাহি নিজামুদ্দিন আউলিয়া, নাসিরুদ্দিন চিরাগে দিল্লি, দাতা গঞ্জ বখশ আলী আজমিরি লাহুরি, খাজা খাজাগান খলিফা শাহ জিলান খাজা আব্দুর রহমান চৌরবী, সৈয়দ আহমদ শাহ শ্রীকুটি, হাফেজ কারি তৈয়ব শাহ রহমতুল্লাহ আলাইহি, ইমাম আহলে সুন্নত মৌলানা আহমদ রেজা খান ফাজলি বেরলভী, ইয়ার খান নঈমী, নঈমুদ্দিন মুরাদাবাদী, খানজান আলী, শাহ জালাল ইয়ামানি, শাহ পরান ইয়ামানি, আমানত শাহ, মাদার শাহ, মিসকিন শাহ, মুসল আউলিয়া, গরিবুল্লাহ শাহ, গৌসুল আজম, শাহে দু আলম মৌলানা আহমদুল্লাহ মাইজভান্ডারী, গোলামুর রহমান শাহ মাইজভান্ডারী, খোলাফায়ে মাইজভান্ডারিয়া। ইয়া আল্লাহ, বিশেষ করে আজকে যার ওরসকে কেন্দ্র করে আমরা এখানে উপস্থিত হয়েছি, সুফিয়ে আহলে সুন্নত, উস্তাদুল ওলামা, হাজার হাজার লাখ লাখ আলেমের ওস্তাদ, আল্লাহ, এই এলাকার সর্বজন শ্রদ্ধেয়, যার মাজার শরীফকে সামনে নিয়ে আমরা দোয়া করতেছি, আল্লাহ, শাহ সুফি সৈয়দুল হক রহমতুল্লাহ আলাইহির দরবারে পৌঁছিয়ে দাও আল্লাহ। আল্লাহ, তার মর্যাদাকে আরো বৃদ্ধি করে দাও। তার কবরের সাথে আমার নবীর কবরের সাথে কানেকশন করে দাও আল্লাহ। আমাদের মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, মেহেরবান উস্তাদরা যারা ইন্তেকাল হয়েছেন, যে যেখানে শুয়ে আছেন, প্রত্যেকের নামে নামে সওয়াব পৌঁছিয়ে দাও আল্লাহ। আমাদের যত সমস্যা আছে সমাধান করে দাও, যত অভাব আছে দূর করে দাও, মুশকিল আসান করে দাও, বালা মুসিবত থাকলে দফা করে দাও, আমাদের মান সম্মান ইজ্জত আবরুকে রফা করে দাও। এই অলিয়ে কামেলের উসিলায়, তোমার বন্দার উসিলায় এই এলাকাতে অহরহ রহমত নাজিল করো আল্লাহ। আমাদের মাতৃভূমি বাংলাদেশের উপর রহমত নাজিল করো, নিয়ামত নাজিল করো, দৌলত নাজিল করো। যত গর্দিশাত আছে, তুফান, ইয়া আল্লাহ, আসমানি জমিনি বালা, হাওয়াই, বর্রি, বাহারি বালা, প্রত্যেক কিছু থেকে এই দেশকে, এই দেশের মানুষকে তুমি হেফাজত করো আল্লাহ। জীবনে একবার হলেও হজ্জে বাইতুল্লাহ নসিব করো। وہ دن کب آئے گا، وہ رات کب آئے گی، دن گزرے گا مکہ میں اور رات مدینے میں۔ আল্লাহ, জীবনে একবার হইলেও সোনার মদিনার মুসাফির বানাও আল্লাহ। দাখিল পরীক্ষা দিচ্ছে এই মাদ্রাসা থেকে, আমাদের মাদ্রাসা থেকে, বিভিন্ন সুন্নি মাদ্রাসা থেকে। এসএসসি পরীক্ষা দিচ্ছে আমার ভাই বোনেরা, আমার ছেলে সন্তানেরা। আল্লাহ, প্রত্যেককে, এ আল্লাহ, যোগ্যতা অনুযায়ী কামিয়াবি নসিব করে দেশের, দশের, আহলে সুন্নাত ওয়াল জামাতের খেদমত করার তৌফিক দান করো আল্লাহ। এই মাদ্রাসাকে সুফি সাহেব হুজুরের পক্ষ থেকে কবুল করো। মাদ্রাসা, হেফজখানা, এতিমখানা যেগুলা আছে, এগুলাকে কবুল করো। আগামীতে এইটাকে আরো বড় মাদ্রাসায় পরিণত করে দাও। এলাকার লোকদের মায়া, মোহাব্বত, প্রেম, প্রীতি, ভালোবাসা এই মাদ্রাসার দিকে করে দাও আল্লাহ। আল্লাহ, মানুষের অন্তরকে এখানে ঝুঁকিয়ে দাও আল্লাহ। একজন হাফেজ 10 জন জাহান্নামীকে রক্ষা করবে, একজন আলেম কতজনকে রক্ষা করবে, এটা তো তোমার নবী বলে নাই। আল্লাহ, এই ধরনের আলেমের ইন্ডাস্ট্রি, মুহাদ্দিসের ইন্ডাস্ট্রি, হাফেজের ইন্ডাস্ট্রি, আল্লাহ, এই ইন্ডাস্ট্রিকে তুমি কবুল করো। এখান থেকে হাফেজ, আলেম, কারি, মুহাদ্দিস, মুফাসসির বের হয়ে ইসলামের খেদমত, আহলে সুন্নাত ওয়াল জামাতের খেদমত করার তৌফিক দান করো। যে সমস্ত ভাইরা টাকা দিয়ে, পয়সা দিয়ে, আল্লাহ, আজকে ওরসে শরিক শামিল হয়েছেন, প্রত্যেকজনকে 1 টাকার বদলে লাখ টাকার মালিক বানিয়ে দাও আল্লাহ। আল্লাহ, আমাদের সকলকে, যারা অসুস্থ আছে সুস্থ করে দাও আল্লাহ, যারা অভাবগ্রস্ত অভাব দূর করে দাও। اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا أسيرا إلا فككته، ولا مرضا ولا مريضا إلا شفيته، ولا ميتا إلا رحمته، ولا صعبا إلا يسرته، ولا سهلته، يا رب العالمين. ربنا أنزل الرحمة والبركة والسكينة والطمأنينة والصحة والسلامة علينا وعلى عبيدك الحجاج والغزاة والمسافرين والمقيمين في برك وبحرك من أمة محمد صلى الله عليه وسلم أجمعين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار واحشرنا دار القرار. وصلى الله تعالى على خير خلقه ونور عرشه محمد وآله وصحبه أجمعين. واجعل آخر كلامنا من الدنيا عند سكرات الموت شهادة أن لا إله إلا الله محمد رسول الله.